sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย คุณพระคุณพระติตะไลยรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประการเนาะ จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า พระสงฆ์องค์สามเณร อยู่กับวัดกับวาเนาะ หื้อได้มีสง่าราศีงอกงามไพบูลย์ เผยแผ่สัจธรรมคำสอนของบวรสัมมาสัมพุทธเจ้านะ ปิ๋นเนิดนาบุญศรัทธาได้มาสักการะปู๋จากราบไหว้ยึดเหนี่ยวจิตใจ๋ เปิ้นมาตานขันข้าวก็เอวังโหตุ มันแน่นอกแน่นใจ๋ ป้อออกแม่ออกศรัทธาก็เหมือนกั๋นเน่อ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุงนะ มีสุขภาพจิต มีสุขภาพใจ๋ มีก๋ำลังใจ๋ตี้ดี ปิ๋นล่มโพธิ์ล่มไทร ลูกหลานตันเต้า เวลาเขาเยียะบ่ใจ๋ใส่บ่ถูก ก็ตักเตือนแนะนำเขาไปเนาะ ศรัทธาขอปิ๋นก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้นะ เอาวิทยุปิ๋นกู่ปิ๋นกีมเน่อโลงเน่อเนาะ ก็ฟังกั๋นไปตลอดวันตลอดคืน ตั้งแต่ต๋อนนี้ไปถึงคืนปู้น นอนหลับปู้นเนาะ โธ่ ธรรมะของพระพุทธเจ้า ตุ๊เจ้าเปิ้นมาเผยแผ่ศรัทธาเนาะ ฟังไปเต๊อะ ทุกอิริยาบถสี่ จะนั่งฟัง นอนฟัง เตียวไปเตียวมา เยียะก๋านทำ หุงหาอาหาร ทำสำรับกับข้าว หรือว่าหยิบจักผักร้อยไปนะ อันก๋านฟังนี่เอาหูจดจ่อ ถ้าว่าก๋านผ่อนี่เอาต๋าผ่อ มันได้ก๋านอ๋อ มาหลิ้นเฟซหลิ้นไลน์เนาะ เอ้า ต่อไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังวิทยุกั๋นเน่อ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลายนะ ก็มีสถานีวิทยุตี้ในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะภาคภาษายองในช่วงเวลาตี 3 ถึง 5 โมง ก็มีสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่นะ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นก็ลิงก์สัญญาณไปแล้ว โอ่งขาหลงในเมืองฟังกั๋นอย่างเต็มตี้เน่อ ข้ามไปพะหลายดอยปู๊น หลายดอยขุนตาลปู๊นนะ สถานีวิทยุคณะสงฆ์ของอำเภอฝางเน่อ โดยตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเน่อ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงพ่อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง หลวงพ่อใหญ่เฮาเน่อ FM 100.25 เมกะเฮิรตซ์นะ ขอบคุณตุ๊ปี้เจริญ โชติธัมโม นะ แล้วก็ตุ๊ปี้อมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจ้ ลิงก์สัญญาณไปสามอำเภอฟังกั๋นอย่างเต็มตี้นะ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวงเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติ เงาคำ ปี้อ้ายใต้โหเฮาเน่อ สถานีวิทยุธรรมะของชุมชนวัดห้วยตองสักนะ ตำบลข่วงเปา อำเภอจอมทอง FM 100 สุมาเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมณิต เจ้าอาวาส และก็ท่านพระอาจารย์ชวลิต ชยวังโส ลิงก์สัญญาณโซนใต้ฟังตั้งแต่ตี 2 มาฟังเพลงโมนและโท เพลงบ่าเก่าแห่งความหลัง เพลงดังในอดีต สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรม ก็ตั้งอยู่ตี้วัดบุปผารามนะ ตำบลช่างเคิ่ง ตำบลช่างเคิ่งก็อำเภอแม่แจ่มเน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิฐ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอแม่แจ่มนะ FM 106.25 เมกะเฮิรตซ์ ขอบคุณตุ๊ปี้ท่านพระครูปลัดอุทัย ตึงสองอุทัยตวยเน่อ บึดปี้น้องแม่แจ่มก็โทรมาเน่อ สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง นี่ สถานีวิทยุชุมชนคนเหนือเขื่อนนะ ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดเน่อ จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ สถานีสุดท้ายที่ 9 สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง โด นะ อันนี้ก็เป๋นสถานีคลื่นบุญของเฮาเน่อ ตี้เปิ้นได้ลิงก์สัญญาณนำเอารายการธรรมะภาคตอนเจ๊า สู่ปี้น้องประชาชนตี้นอนฟังกั๋นอยู่เนาะ อยู่ตางบ้านตางจองนะ ก็ฟังกั๋นไปในวันนี้เนาะ วันนี้ก็เฮามาปบมาปะกั๋นตรงกับวันพฤหัสบดีตี้ 31 แล้ว มีนา ศรัทธา สุดท้าย วันนี้เป๋นวันสุดท้ายแห่งเดือนมีนาเน่อ พูกเดือนเมษาจะเข้ามาละนะ มีนา เมษา พฤษภานี่เป๋นเดือนตี้ฮ้อน แล้วก็พายุลุ่มหลงมันจั่งมานะ ก็ขอระมัดระวังเน่อลุงเน่อ ในความฮ้อนนี่จะมา บ่ต้องไปกั๋วมันเน่อ มันฆ่าแมงอันนั้นหมดอะ มันจะชอบฮ้อน แมงโควิดนั่นน่ะ ฮ้อนพ่องอะเนาะ อยู่ตี้ชื้นนี่มันชอบนะ อยู่ห้องแอร์นี่น่ะ ฉะนั้นก็ออกไปตากแดดได้พ่อง เอา มาปะกั๋นก็วันนี้เป๋นวันผัด วันแรกเจ๊าแรก พูกก็มา วันฮือก็มา ตุ๊ลุงก็น้อมนำเอาธรรมพ่อง เอานิทานธรรมชาดกพ่อง เอาข้อคิดคติธรรมพ่อง มาอู้มาจ๋ากับศรัทธาญาติโยมตังหลายเน่อ นะ บ่ใจ้ว่าตุ๊ลุงมาสั่งมาสอน เอามาเล่าสู่จู๊กั๋นฟังเน่อลุงเน่อ ฟังไปหลับไปอย่างธรรมเนี่ยนะ ธรรมตุ๊ลุงจะเตศน์ไป วันนี้ตุ๊ลุงจะเตศน์ธรรมมรดกธรรมปื้นเมืองเน่อ โดยมีคุณพ่อสมศักดิ์ คุณแม่เพ็ญ ขาวเตี้ยนะ เจ้าภาพ เปิ้นทำบุญตานธรรมไปหาจิตตดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอินะ ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า แล้วก็มีนายอเนก ชัยกวิน ตานธรรมไปหาป้อเปิ้นนะ คือพ่อสอนชัย ชัยกวินตวยเนาะ แล้วตุ๊ลุงก็คืนแล้วก็บ่ได้ไปตวยเปิ้น เพราะว่า 60 นะ 60 เปิ้นได้ ล่วงลับดับขันไป ก็คือเปิ้นหลิ้นวอกั๋นเนี่ย วอวิทยุ ว.2 ว.8 นี่นะ วอหากั๋นว่าเนี่ย ต้มเจ้ามีแล้ว อนิจจังแต๊เน่อ ศรัทธาเน่อ เตียวใดไปปิ๊นดุ่มๆ คนแข็งแรงอายุ 58 ปี๋ได้นะ เยียะก๋านทำงานบ้านปื้นเหง้าเก๊าฮาก ไปอยู่ลำปาง เพราะว่าเปิ้นมาปิ๊นเขยอยู่บ้านโฮ่งนี่นี่ อยู่อำเภอบ้านโฮ่ง ก็ 60 ก็เกยวอหากั๋นเนาะ ว.6 ว.2 ว.8 หากั๋นเนี่ยกะนะ ข่าวสารหยังกาไอ้น่ะ เปิ้นก่ำลังจะเอาลูกไปโบสถ์นะ โบสถ์ปิ๊นตุ๊เจ้า มาล่วงลับดับขันไปเหียก่อน เนี่ย มันอนิจจังเน่อ ไปหมั่นใจ๋ในชีวิตนะ ศรัทธาญาติโยมตังหลายเนาะ เปิ้นมีนามเลขาน นามเลขานเขา เวรุวัน 04 เวรุวัน 04 ก็ขอหื้อท่านไปดีเน่อ ไปสู่สัมปรายภพ วันนี้ตุ๊ลุงจะเตสน์ธรรม เปื้อยกส่วนบุญกุศลไปหาท่านตวยเนาะ นะ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลา เวลามากไปกว่านี้ วันนี้เปิ้นจะเผาละนะ เคลื่อนศพวันนี้เนาะ ผมได้ไป คือหลังนี้ก็ 60 ตังหลายเปิ้นไป เปิ้นไปปิ๊นเจ้าภาพ ตุ๊ลุงก็บ่ได้ไป ก็ออกรายก๋านกั๋นละ ตอนนี้ก็บ่ได้อะนะ วันนี้ก็ขอเตสน์น้ำเตสน์ธรรมส่งบุญกุศลไปหาเนาะ เอาละ จะเตสน์ธรรมกั๋นนะโลงเน่อ ตึงโลงตึงหลาย ฟังไปหลับไปนะโลงเน่อ อ้าว ขอพระอาจารย์นันอ้ายมาอาราธนาธรรมกำ นิพพานัง เยนะกะลัง ลัมมัง เยนะกะสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ เตสน์ธรรมละไม้นะโลงเน่อ เตสน์ธรรมยองก็บ่เซิง เมิงก็บ่ใจ๋ คล้ายๆ กับขมุ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัทธา สาวัตถิยัง วิหะรันโต อารัมภะกะเทสิติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน เปื้อกระตำก๋านตานหยาดน้ำอุทิศพร่ำไปหา ยังผู้มรณะม้วยหมอด ขอหื้อนาบุญอันนี้จุ่งไปหลอดเร็วไว ดั่งเฮาจักไขบอกเล่า ต๋ามดั่งนักปราชญ์เจ้าหากเตสนามาบัดนี้แลนา สัทธา อันว่าสัพพัญญูพระพุทธเจ้า ตนเป๋นปิ่นเกล้าติโลกาจารย์ พงสำราญยังจอดอยู่ในยอดอารามนะ อันเรืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีตนผ่านแผ้ว ก็ปรารภแล้วยังพราหมณ์อันมาถามหื้อเป๋นเหตุ พระจึงเตสน์เตสนายังคาถาอันนี้ว่า ยังกิญจารัมมณัง กัตวา ตาจาตานามัจฉาริ ดังนี้กิระ ดังได้ยินมา ยังมีพราหมณาผู้หนึ่งไซร้อยู่นอกเมืองใหญ่สาวัตถี ไตรปุรีเมืองกว้าง มีจื้ออ้างว่าจานุโสนี เข้าของมีนักโสด 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง โหมก่อสร้างตางตาน คือหื้อภิกขาหารใส่บาตรแก่เจ้าศีลสะอาด บุญมากตานหื้อแก่คนยากเข็ญใจ๋ คนยากไร้อนาถา ตังญาติกาป้อแม่มิตรแก้วแก่สหาย อันจุติต๋ายไปนา ละคับกว่าเป๋นผี อันเศรษฐีผู้ใหญ่มีใจ๋ใฝ่คะนิงหา ยังหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคนก็มีหั้นแลนา เอตัม ปะนะ รัตติง ยังมีในคืนนึ่ง ไสพราหมณ์ผู้ใหญ่บุญนา ก็มานอนไสยาม้าม้อย ในปราสาทซอยไสศรี ยามระวายตรีค่อนรุ่ง ต้านพราหมณ์ก็มากึ๊ดขุ่งไปมา คะนิงหาพับแผ่ยังป้อแม่ญาติกา อันมรณาต๋ายจากลาละพรากเป๋นผีพ่อง ก็ได้กระตำดีไว้ก่อน เตี้ยงบ่ห่อนถ่อยจ๊า กันเขาพรากนา ต๋ายไปย่อมจักได้ไปเกิด จั๊นฟ้าเลิศปายบนพ่อง ก็มาได้กระตำต๋นบ่ดี เป๋นมิจฉาทิฏฐิใจ๋หยาบ กระตำบาปเหลือหลาย กันว่าเขาต๋ายม้วยม้างบาป อันเขาได้สร้าง ก็จักส่งยู้หื้อไปสู่อบาย จักมีอันใดหมายจ้วยกำ หื้อเขาได้ล่วงล้ำตางผาน เฮาหื้อต้านไปหา ยังสรรพสัตว์น้อยใหญ่ เขาจักรอดไขว่สันใด หรือต้านไปหลายหลาก หรือบุญนั้นหากสูญหาย ต้านหาคนต๋ายนั้นไส้ เขาจักได้หรือจา พราหมณ์สังก๋านในใจ๋ กั๋นอาทิตย์ใสแจ้งส่อง ไปต๋ามจ่องโลกา ต้านพราหมณ์ก็จ๋าบอกกล่าวไขขันข่าวปันหมาย หื้อคนญิงจายข้าใจ๊หาดอกไม้ดวงบานละ พร้อมตังภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัย แล้วก็ปากั๋นไปมวลหมู่เข้าไปสู่วิหาร ตี้พระทาลงยานยั้งจอด แล้วก็ไหว้พระต๋นยอดสามตี้ แล้วถามพระมุนีต๋นยอดซอย โดยกำจื้นจ้อยปิยาว่า ภันเต ภะคะวา ข้าแด่พระปุทธเจ้า ข้านี้เล่าสังกาว่า สัพเพ สัตตา มวลหมู่อันต๋ายไปสู่โลกหน้า จุมปู่ป้าวงศา อันว่าเขาได้กระตำบุญไปหา ผู้ม้วยหมอดบุญจักรอดสันใด หรือต้านไปนั้นเล่าได้สูญเปล่าดอมดาย บุญนั้นหายกว่าจ้อย ขอพระยอดซอยบุญนาเตสนากล่าวแก้ หื้อหายแก่สงสัยแด่เต๊อะ เหมือน อะถะ โข ภะคะวา เตสัง วะจะนัง สุตวา ในกาละนั้นไส้ พระตี้ไหว้ต๋นงาม กันว่าต้านพราหมณ์ผู้เฒ่า มาต้านเล่าปู๋จาพระสัตถาต๋นผ่านแผ้ว ก็จึ่งไขขะอุบแก้วเตสนากล่าวเป๋นคาถาว่าดังนี้ ดูราพราหมณ์ผู้ใหญ่มีใจ๋ใฝ่ กะนิงหาญาติกาปี้น้องอันต๋ายจากห้องเมืองคนนะ บุญกุศลหลายแหล่ อันป้อแม่ญาติกาต้านไปหา ผู้ต๋ายจักผันผายไปรอด ผู้ม้วยหมอดมรณาต้องตะ จักต้องกติกาสามสิ่ง จึ่งอุดมยิ่งกุศล คือตานหื้อแก่ต๋นหน่อเนา ภิกขุเจ้าผู้มีเปียรสาม กับตังสามเณรใหญ่น้อย ศีลจ่องห้อยบ่หนี ตานแล้วยินดีหลายแหล่ อุทิศแผ่ไปหาผู้ต๋าย บุญตังหลายไปรอด ไปจุจอดผันผาย กันผู้ต๋ายฮู้แล้วใจ๋ผ่องแผ้วโมทนา บุญก็บ่ไกลกาหลีกลี้หายไปตี้ตางใด เตียงจักไปโยกย้ายออกจากค่ายตี้พรานปาละมีญาณล้ำเลิศ จักได้ไปเกิดจั๊นฟ้าบุญแก่กล้านำไป ก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแลนา สัพเพ เปตา อันว่าเปรตนานามวลหมู่ ยามเมื่อเขาอยู่เมืองคนนา ได้กระทำตนบ่ดี กายกรรมมีบ่จอบ วจีกรรมด่าตอบล่วงร้าย มโนกรรมร้ายใจ๋บาป บ่สุภาพตามธรรม บ่มีศีลจำกับตน บุญกุศลน้อยใหญ่บ่ห่อนได้ กระทำเตียวตางดำจะใจ๋ เตียวตางดำจะใจ๋ ก็จักได้ไปสู่เสวยกรรมอยู่ตามมี เวรกรรมนี้เสี้ยงขาด บุญกุศลจึงจักมาปะต่อตำ จักได้นำคืนสู่ยังตี้อยู่สถานได้สำราญจื่นจอย บ่ต่ำก้อยเครื่องขี ของได้มีมวลหมู่อันมีอยู่โลกา คนมรณากล้าผาก บ่อาจจักลากตวยไป เว้นแต่อนุโมทนาไมยหยาดน้ำบุญนา กันบุญเขามีมากล้ำเหลือหลาย ก็จักได้ผันผายไปเกิดจั๊นฟ้าเลิศไปบน หรือได้เอาตนไปสู่ยังตี้อยู่เนรปานนั้นแลนา ดูราต้านพราหมณ์นา ผู้ใหญ่มีใจ๋ใฝ่คุณนา ยังหมู่วงศาปี้น้องมิตรแก้ว ปี้ป้อแม่มิตรแก้วแก่สหายคำ อันอนิจจกรรมกล้าผลาก ใค่หื้อเขาได้ป๊นจากตางตี้พาน จุ่งมีใจ๋จื้นบานเลื่อมใส ตกแต่งยังจตุปัจจัยตังสี่ แป๋งใจ๋กลีเจยบาน มีอาหารข้าวน้ำวัตถุพร่ำนานา แล้วก็นำมาถวายยังภิกขุตังหลายน้อยใหญ่ตามใจ๋ใฝ่ศรัทธา แล้วก็อุทิศบุญไปหาผู้ต๋ายเป๋นกุณหลายมากกว้าง บ่อาจอ้างใค่จะไข บ่มีสิ่งใดเปรียบได้แลนา ก็ขอผละบุญอันนี้นา ไปโยกย้ายหื้อได้ป๊นจากตี้พาน ได้สุขสำราญล้ำเลิศ หื้อได้เมือเกิดเมืองสวรรค์ หรือผละบุญตันนาตี้ผู้ต๋ายมีมาก ได้ไปเสวยอยู่ในภาคเมืองบน ก็ขอบุญกุศลนี้เฮาไปเติมเข้าจูหนุน หื้อได้สุขปันปูนเลิศแล้ว ในเวียงแก้วเนรปาน บ่อย่าจ๊าแลนา นิฏฐิตากิริยา อันเก่าแก่ยังธรรมอานิสงส์กระทำบุญไปหาผู้ล่วงลับดับขันธ์ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปโลงเอ้ย หลับไปแล้วก้าโลง เตสน์น้ำเตสน์ธรรมเนาะ ก็จบลงไป เป๋นมรดกธรรม ธรรมละไม้เนาะ ศรัทธาเนาะ ธรรมละไม้ ก็จะว่ายองก็บ่เซิง จะว่าเมิงก็บ่ใจ้นะ ไปต๋ามนั่นเนาะ เป๋นมวยวัด ก็เป๋นธรรมตี้ว่าเฮากิ๋นเฮาตานเนี่ย เปิ้นว่าสงสัยว่าเฮาตานไปได้เถิงฮอดเถิงเอ๊ะนะ ในธรรมเปิ้นก็ว่าเถิง ไปตานหื้อกับอันครูบาอาจ๋ารย์ตี้เปิ้นมีสมภารแก่กล้ากับสามเณรเนาะ แล้วก็เปิ้นก็จะฮ่ำฮิฮ่ำไฮปันปอนไปเอ๊ะกะนะ ขอนาบุญนี้ไปฮอดไปเถิงไปเติงไปตาน กันว่าไปตาน ไปจ๋ำไว้ตี้พระเจ้า เปิ้นเฮาก็บ่ได้ปอน อันนี้ตานพระเจ้า กันเฮาไปตาน เอาไปเกนข้าวสาลี เฮาก็บ่ได้ปอน ก็ไปเกนหื้อครูบา ครูบาปันปอน โอ้ ม่วนอกม่วนใจ๋นะ มันติ๋มอกติ๋มใจ๋แน่นใจ๋นะ ก็เอวังโหตุนี่นะเนาะ เอาก่อนอื่นเอาปอนก่อนก็ฮะเนาะ ปอนตึงโหลงเนาะ ตึงอันแม่เพ็ญ ขาวเตี้ย ตาดจ้าง หนองล่อง ไปตึงปี้น้องปุ้นตางบ้านหุงโหลงนะ นามเลขาน เวฬุวัน 04 ได้อยู่ฮู้วิถีจิตตังใดก็ดี ขอมาฮับเอาส่วนบุญกุศลตวยเน่อ เอาปอนก่อน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ลุกมาเจ๊าก็ได้ฟังน้ำฟังธรรม หื้อศีลหื้อปอนไปแล้วเนาะ ศรัทธาเนาะ เป๋นบุญเน่อ เป๋นกำมังคละ เป๋นมงคลนะ เอาละเนาะ ขอบคุณเน่อ ตางเจ้าภาพ ตอนนี้ไปตุ๊ลุงจะเอาเกร็ดเล็กเกร็ดน้อย เกร็ดธรรมนะ เกร็ดธรรม 20 ข้อนะ ของแม่ทองคำ พรหมมินทร์ เปิ้นอยู่ปู๊น สาธุเน่อ แม่ครูทองคำ ทิพย์วงศ์คำ เอาปอนแล้วเนาะ เอา เป๋นข้อคิด 20 บทเน่อ บทเรียนชีวิตตี้เริ่มเข้าใจ๋เมื่อเฮาอายุมากขึ้น มากขึ้น นี่ มี 20 บทลง มันก็บ่ยาวกั๋นนะ บทแต่ละบท ข้อตี้ 1 เน่อ เวลาจีวิตของเฮาลดน้อยลงไปตึงวันตึงวัน ควรละเลิกเสียดายต่ออดีตแล้ว อดีตตี้ผ่านไปเนี่ยเสียดายมันหื้อแล้วไปแล้วเนาะ มันผ่านไปแล้วนะ อดีตกาลมันผ่านไปแล้วนะ สอง ความสุขนี่ ความสุขบ่ได้เกิดจากมีเท่าไหร่ มีเต้าใดนี่นะ ความสุขมันจะเกิดว่ามีเต้าใด แต่มีความสุขตี้ความปอใจ๋เมื่อใด นี่ เฮาปอใจ๋บ่หื้อ เฮาก็มีความสุขอะนะ ก๋านเฮามีความสุขนี่ก็คือว่าเฮามีความโลภเข้าไปติ๊กๆ เอกอะนะ แต่เฮามีพอเพียงก็ปอดีละ ตึงมื้อตึงวันมีปออยู่ปอกิ๋น เป๋นหนี้เป๋นสินไปก็ดีแล้วเนาะ ข้อตี้ 3 นี่ อันนี้แน่นอนเนาะ ศรัทธา ดังแตนไปหน่อยเนาะ ศรัทธาเนาะ ข้อตี้ 3 นี่แปลว่า มีพบ มีพราก มีจาก มีเจอ มีลา นี่ มันเป๋นอย่างอี้นะ คนเฮานี่ขึ้นมาบนรถไฟ รถไฟแห่งชีวิตเหมือนกั๋นน่ะ ใผจะลงสถานีใดนี่เนาะ มันเป๋นเรื่องธรรมดาตี้จะต้องเกิดขึ้นกับเฮาทุกคนเน่อ ฝึกหื้อชินวันนึ่ง มันจะเวียนมาหาเฮาอย่างแน่นอนนะ กำว่ามีพบ มีพราก มีจาก มีลา เนาะ เอ้า ข้อตี้ 4 20 ข้อก่อนนี้ต้องว่าโวยให้หน่อย สิ่งใดที่เราควบคุมมันไม่ได้นะ สิ่งนั้นแหละ เปิ้นสอนเฮาปล่อยวางเต๊อะ ปล่อยวางเต๊อะ นี่เนาะ ปล่อยวางนะ มันเฮาควบคุมมันบ่ได้อะ ปล่อยวางเต๊อะ แข้งขาสุมาเน่อ แข้งขาหัวเข่าเนี่ย มันเถิงวัยมันก็เจ็บปวด ลุกก็โอย นั่งก็โอย นี่นะ มันเถิงวัยมันแล้ว กล้ามเนื้อเฮาบ่ใค่มีแล้วนี่นะ ก๋ำลังเฮามันอ่อนไป อ่อนล้าไปแล้ว มันก็เลยเจ็บปวดเมื่อยเนื้อเมื่อยตั๋วเป๋นธรรมดาเนี่ยลุงเน่อ ข้อตี้ 5 ลุง ใผจะโอดหยังก็โอด หื้อเขาโอดมันไปเต๊อะนะ เป๋นสิทธิของเขา แต่เฮาฮักษาใจ๋เฮา บ่หื้ออิจฉาริษยาคนอื่นก็ปอแล้ว แต๊กั๋นเนาะ ศรัทธาเนาะ ฮักษาไว้เน่อ จะไปขอยเปิ้นนะ ไปขอยไปอิจฉาริษยาเปิ้น เฮาใส่ใจ๋สุขภาพเฮาดีกว่าเนาะ ข้อตี้ 6 ลุงเอ้ย ข้อตี้ 6 บ่มีใผเก่งไปเสียทุกอย่าง บ่มีใผกระจอกไปเสียทุกเรื่อง เฮามีทั้งเรื่องเก่งและไม่เก่ง มันปะปนกั๋นไป แต๊กั๋นเนาะ เนาะ มันปะปนกั๋นไปนะ คนเฮานี่มันมีดีอยู่อย่างนึ่งเนาะ มีเลยนี่มันมีนะ คนเฮานี่ มันมีดีอยู่อย่างนึ่งนะ มันก็มีอยู่นะ มีอะไรนี่มันมี มันตึงมี ข้อตี้เจ็ด อย่าไปกึ๊ดเยอะเกินวันนี้นะ เพราะว่าบ่ฮู้ว่าเฮาจะถึงวันพุธหรือไม่ ทำหื้อดีแล้วก็ปล่อยวางก็ปอ เนาะ นี่นะ ข้อตี้เจ็ดนี่นะ ข้อตี้แปด หัดนะ ข้อตี้แปดนี่ หัดจั่งมันเต๊อะ จั่งมันเต๊อะไปเต๊อะนะ เนาะ เพราะบางเรื่องในชีวิตของเฮานี่นะ เกี่ยวกับบางเรื่องในชีวิตของเฮานี่ เปิ้นก็บอกว่า เพราะมันมีหยังตี้จะเป๋นไปต๋ามตี้เฮาคิดคาดหวังได้ตลอดนี่ ไปคาดหวังสัก อนิจจัง ทุกขัง อนัตตาเนาะ ศรัทธาเอ้ย กึ๊ดผ่อเต๊อะ ชีวิตของคนเฮานี่ มันตั้งอยู่ตี้หยังก็ ตั้งอยู่อันเส้นด้าย นั้นจะปุ้นได้หมู่นี้เนาะ เตียวดุ่มๆ เนี่ย กึ๊ดผ่อกั๋นเนาะ ศรัทธา เตียวดุ่มๆ มียกตั๋วอย่างหลายอย่างสุมาเต๊อะ อย่างแม่หลวงโอนน่ะ ดู โทรหาตุ๊ลุง 4 โมงอะ 6 โมงเปิ้นไปหื้อแล้ว อย่างน่ะ อนิจจัง อย่างเวฬุวัน 04 น่ะ ตี้อัน 60 ตี้เปิ้นเสียไปนี่นะ ก็เยียะก๋านกั๋นอยู่อะเนาะ เตียวดุ่มๆ ต้มคืนมาลูกเมียไปเขย่าแข็งไปแล้ว อนิจจัง สุมาเน่อหลวงเน่อ อยู่ดีมีสุขนะ ข้อตี้เก้า ชีวิตเสียใจแต่อย่าเสียดาย เนี่ย เสียใจแต่อย่าเสียดาย เสียใจบ่นานก็หาย แต่เสียดายนี่ทั้งชีวิตยังคงอยู่อย่างนั้น นี่ ข้อตี้ 10 นะหลวงเน่อ ข้อตี้ 10 นะ บ่อยากเสียดายชีวิต ชัดเจนกับตัวเองได้แล้วนะ ไม่อยากเสียดายกับชีวิต ชัดเจนกับตัวเองได้แล้ว เจ็บก็ เปิ้นว่าเจ็บก็ชัดเจน บ่เจ็บก็ชัดเจน แต่มันยังดีกว่าชีวิตคาราคาซัง เอ๊ะ คาราคาซังนี่แปลว่าหยังอะ เอ๊ะ คาราคาซังนี่มันเยียะหยังสักเต๋อจ้ะ ข้อตี้ 11 จะไปคาดหวังหยัง คาดหวังไว้มากเต้าใด ก็อย่าลืมเตรียมความผิดหวังไว้มากเท่านั้น แต่กะเนาะ จะไปตั้งเป้าสูงล้ำไป หื้อ 50 50 เน่อ เผื่อความผิดหวัง ต่อไปข้อตี้ 12 หลวง หยังตี้มันบ่ใจ้ของเฮาน่ะ มันอยู่ได้บ่นานหรอก เนี่ย อยู่ได้เหมือน หยังตี้มันบ่ใจ้ของเฮาน่ะ มันอยู่กับเฮาเหมือน แต่หยังตี้เป๋นของเฮาน่ะ อยู่ไก๋สุดลิบหูลิบต๋า มันก็เวนมาหาเฮาจุนได้อยู่ดี นี่ แต่กะ อันนี้ลึกซึ้งนะหลวงเน่อ สังก็ต๋าม แต่มันบ่ใจ้ของเฮาน่ะ อยู่ได้เหมือน น่ะ แต่หยังตี้เป๋นของเฮาน่ะ อยู่ไก๋ลิบต๋าก็ยังมาหาเฮาน่ะ เหมือนกับเฮาสร้างบุญด้วยกั๋น บางคนผ่อลอ คนตี้เปิ้นมาเป๋นเขยก้าเป๋นใป๊กั๋นน่ะ อยู่ตังกรุงเทพฯ กุณา อยู่ไก๋เปียงใด เปิ้นก็ยังมาหากั๋น เพราะหยัง บุญมาวาสนาส่ง เกยทำบุญ เกยทำบุญต่อกั๋นมา เปิ้นว่าบุพเพสันนิวาสน่ะ บางคนได้เขยฝรั่งเนี่ย บางคนได้เขยญี่ปุ่น บางคนได้เป๋นใป๊ต่างประเทศเนี่ย มันเป๋นแน่จะใดเนาะ อันนี้โจคมาวาสนาส่งเน่อเนาะ ข้อตี้ เวนมาหากั๋นอยู่ได้นะ เปิ้นว่าเวนมาอยู่หากั๋นอยู่ดี ข้อตี้ 13 หลวง มันมีหลายข้ออยู่ ข้อตี้ 13 เฮาและเขาเปลี่ยนแปลงไปทุกวันทุกวัน เลิกยึดติดกับภาพความทรงจำในเดิมๆ ได้แล้วนะ เดิมๆ นี่เฮาก็ตึงกึ๊ดอยู่เนาะ ตุ๊ไผถ้ากึ๊ดก็กึ๊ด ตุ๊ไผตุ๊ลุงตึงกึ๊ดอยู่ กึ๊ดหยัง กึ๊ดตังท้องไฮ่ท้องนาสมัยแต่ก่อนปิ๊นละอ่อนนี่ มันจะมีความทรงจำตลอดแหละนะ ข้อตี้ 14 ไปเลย อย่าเก็บความรู้สึกแย่ๆ ไว้เพียงคนเดียว หัดระบายออกมาหื้อเปิ้นพ่องฟังพ่อง หัดระบายออกมาหื้อเปิ้นฟังพ่องแอ่เนาะ สมัยก่อนนะ โอ้ ตุ๊ลุงเขาปิ๊นละอ่อนฮ้ายขนาดละแอ่เนาะ ข้อตี้ 15 วันไหนตี้เฮาได้ดี อย่าไปดูถูกไผเน่อ นะ เพราะบ่ฮู้ว่าวันไหนเฮาจะล้มแล้วก็ปิ๊นอย่างเขาพ่อง แต่กะเนาะ เป็นวัวอย่าลืมตีน เป็นหมาอย่า ว่าสุมานะ เป็นหมาอย่าลืมเจ้า เป็นลูกน้องอย่าลืมนาย แล้วก็เป็นวัวอย่าลืมตีน เปิ้นว่า วันไหนตี้เฮาได้ดี จะไปดูถูกไผ เพราะว่าบ่ฮู้ว่าวันไหนเฮาจะล้มเหมือนเขาพ่อง นี่ ต่อไปเป็นข้อตี้ 16 ข้อตี้ 16 ก็เดี๋ยวจะเล่านิทานละ ลุงเอ้ย ข้อตี้ 16 เนี่ย ความผิดหวัง ถ้าบ่ทำหื้อเฮาต๋ายนะ ความผิดหวังถ้าบ่ทำหื้อเฮาต๋าย มองหื้อดี มันก็ทำหื้อเฮาโต นี่ ความผิดหวังนี่นะ ข้อตี้ 17 อย่าพยายามอยากฮู้อดีตเลย สังเกตตั๋วเองง่ายๆ อดีตกำหนดปัจจุบัน นี่ แต๊ก่าเนาะ อดีตกำหนดปัจจุบัน ปัจจุบันกำหนดอนาคตเฮา นี่ แต๊ก่าเนาะ เฮาปิ้นอยู่ตึงวัน มีปออยู่ปอกิ๋น ในอดีตเฮาเกยทำความดี ทำตานมาก่อนแล้วเนาะ เฮามีแขนขา มีอวัยวะครบ 32 ครบองค์นะ ก็คือว่าเฮาทำดีในอดีตกาลมาแล้ว อดีตส่งผลในปัจจุบัน ถ้าว่าปัจจุบันนี้เฮาทำบ่ดีก้าอี้นะ ส่งผลอนาคตนำแล้ว นี่ มันเป๋นอย่างนั้นเนาะ เหลือสองข้อไหม ข้อตี้ 18 แน่ 18 ป้อแม่ต๋ายก่อนเฮา เป๋นเรื่องธรรมดา หมั่นถามไถ่ห่วงใยต้านพ่องเน่อ นะ เมื่อจากกั๋นจะได้บ่ต้องมานั่งเสียดาย เคาะบอกฮักป้อฮักแม่ตี้ฝาโลงน่ะ แน่ แต๊ก่าเนาะ ศรัทธาเนาะ ป้อแม่ได้ไปเข้าวัดเมื่อแก่ ฮักป้อฮักแม่เมื่อเฒ่า เมื่อเปิ้นต๋ายไปแล้วเนาะ เวลาเปิ้นต๋ายไปแล้วเนี่ย ปุโต ฮ้างก็เข้ามาไหว้ฝาหลองฝาโลงอะนะ ส่าคุ้มๆ ลาบคุ้มๆ ลำๆ อะ ต่อยก็ ป้อ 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 หมาเอาขันข้าวมาตำวันเนี้ย ป้อ ป้อมักอย่าลุกมากิ๋นแล้ว ป้อ ป้อ ปากก็ลิ้นป้อขวางอะ นี่ลูกมันก็ ก็เดี๋ยวตุ๊เจ้ามาแล้ว ป้อ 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 ตุ๊เจ้ามันมาแล้วน่ะ ป้อ ลุกมาฟังธรรมแล้ว ป้อ น่ะ เดี๋ยวก่อนเนาะ บ่อย มันได้วิดก่อนเนาะ ข้อตี้ 18 ป้อแม่ต๋ายก่อนเฮาเป๋นเรื่องธรรมดา เหมือนอะหลวง เหมือน หลวงว่าเหมือนขนาดใดเนาะ หมั่นถามไถ่หาเปิ้นพ่องกั๋นเนาะ หมั่นถามไถ่หาเปิ้นว่า ป้อเอ๋ย คันได้ไปก็โทรศัพท์ไปลอ กิ๋นข้าวแล้วเหรอ เสือเฒ่า ป้อ ป้อกิ๋นข้าวแล้ว เฮาบ่ได้ว่างเด้อ เปิ้นเฮาว่าง เฮาจะเอาจิ๊น เอาหยังไปฝากนะ น่ะ เฮาจะเอาโมงไปฝากเนาะ อยู่ดีสบาย มีสตางค์ใจ๊ เกมหาเนอะ ไปยืม 1,000 นะ อีนักแก่เนี่ย ก็คือว่าป้อแม่เนี่ย เปิ้นก็ฮักลูกฮักเต้า แต่เปิ้นต้องไปก่อนเฮาอยู่แล้ว แต่บางทีก็บ่แน่นะ ศรัทธา อนิจจังเนาะ มาลุนแต่ไปก่อนก็มีนะ ป้อแม่ได้ส่งสการลูกเต้าก็มีนะหลวงเนาะ มันเป๋นธรรมดา ข้อตี้ 19 ไปเลย แหมสองข้อหลวงอดเอา ชีวิตบ่มีปลายทาง จุ่งอยู่กับปัจจุบันเน่อ อย่าไปกังวลปลายทาง เพราะว่าบางทีมันอาจไม่มีจริง นี่ อันนี้นะ สุดท้ายข้อตี้ 20 ข้อตี้ 20 นี่เปิ้นบอกว่า เฮามาตัวเปล่า ไปก็จะไปแต่ตัวเปล่า อย่าไปคาดหวังเยอะกับชีวิต สักวันหนึ่งเราก็ต้องตาย นี่ การมีลมหายใจในตอนนี้ และทำอะไรได้ในสิ่งดีๆ ย่อมดีที่สุดแล้ว นี่ จบศรัทธาเนาะ เฮามาโตเปล่านี่ศรัทธา แบมือมา เมื่อไปเฮาก็แบมือไป บ่ได้หยังไปสักอย่างศรัทธา ญาติโยมตังหลาย เศรษฐี 500 ล้านเนาะ เปิ้นขายตี้ขายหุนน่ะ ได้ 500 ล้าน ขึ้นไปซ่อมหลังคา ตกมาต๋ายน่ะ ศรัทธาเอ้ย ก็มาเยี่ยมจ่าง เขาว่านั่นน่ะเนาะ 500 ล้านน่ะ ไปตี้ไหนเห แก้วมาลูนเนาะ ฉะนั้นญาติโยมตังหลาย มาโตเปล่า ไปโตเปล่า เมื่อเจ้ามามีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา นี่เนาะ ไผบ่ได้ไปหยังสักอย่างอะ ได้สองอย่างคือ ขาวกับดำ บาปกับบุญเต้าอั้นเองเนาะ ไปติดต๋ามเฮาไป ประดุจเงาติดต๋ามตนตั๋วเฮาไปเน่อ ศรัทธาเน่อ ทำดีไปเต๊อะ ความดีจะคุ้มครอง ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เยียะกับป้อกับแม่แถม กับป้อกับแม่เนี่ย พระเจ้าคินเฮาดู ศรัทธา ไปเต๊อะ ไปขอได้ขอปอนตุ๊เจ้าพระนาย ตี้ดังๆ ไหนก็ต๋าม บ่เต้าปอนป้อปอนแม่ พระเจ้าคินเนาะ ศรัทธาเนาะ ตักข้าวร้อยวัดปันวัด ตักบาตรตักจอง ไปตักบาตรไก๋เปียงใดก็ต๋าม บ่เต้าตักข้าวใส่ปากป้อปากแม่ อ้าปาก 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 มัม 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 กิ๋นข้าว กิ๋นข้าว เนี่ยนะ เปิ้นกิ๋นข้าวลำๆ แม่เนาะ ศรัทธาเนาะ นี่ อันนี้ก็จบลงไปเนาะ ศรัทธาเนาะ ขอขอบคุณคุณแม่ทองคำ พรหมินทร์ จากอินทขิล แม่แตงเนาะ ฝากส่งเข้าประกวด เอา ต่อไปเถิงนิทานแล้วก่ะนะ อ้าว เถิงนิทานแล้ว เวลาตุ๊ลุงเป๋อเลอะเป๋อเต๋อหยังเนาะ นิทานก็เก็บไว้หลายเรื่อง ทำก๋านบ้าน ต่อไปจะเล่านิทานชาดกหื้อฟังเน่อลุงเน่อ สามเณรนี่ เป๋นจาใด ลองฟังผ่อเน่อ อ้าว นิทานเรื่องนี้เรื่องสามเณรผู้มีบุญอัศจรรย์ นี่ เปิ้นว่านะ สามเณรนี่นะ เปิ้นว่ามีเรื่องเล่าหื้อฟังมาว่า ในกาลก่อนโน้น มีต้านเศรษฐีคนนึ่งจื้อว่าคันธเศรษฐี เป๋นมหาเศรษฐีโด่งดังกำแล้วแหละ ได้กิ๋นข้าวโอษฐ์กับมหาชนทุกวันกึ่งเดือนนะ เปิ้นกิ๋นข้าวโอษฐ์กั๋นปี้น้องจาวบ้าน กับกิ๋นข้าวนะ กับข้าวของเขาน่ะราคาแปงแสนตำลึงอะดู โอ้ หยังก่อนๆ ว่า 4 บาทเป๋น 1 ตำลึงเนี่ย จะหื้อน่ะ ก่อนตุ๊ลุงก็เลยเกยตองลืมมาละ แสนตำลึงนะ คาบนึ่งนะ เป๋นข้าวตี้ราคาแพงตี้สุด เวลาเขาจะกิ๋นข้าวโอษฐ์นั่นนะ โอษฐ์ปี้น้องจาวบ้านบ้านเมืองนั่นนะ เขาก็จะไปอาบน้ำอบน้ำหอม 16 กะออมว่ะ ไปอาบน้ำอบน้ำหอมเถิง 16 กะออม ในห้องน้ำนั้นก็มีราคาแปงแสนตำลึงเหมือนกั๋น ดู ในห้องน้ำนะ ขนาดห้องน้ำแสนตำลึงอะนะ ดู แล้วก็หื้อเปิดหน้าต่างประตู๋ปราสาทหมดทุกบานนะ แล้วก็ขึ้นไปนั่งบนบัลลังก์แก้วนะ ต้านเศรษฐีนะ ขึ้นไปนั่งบนบัลลังก์แก้ว มีแม่ญิงสาวๆ ห้อมล้อม นั่งบริโภคอาหาร กลิ่นอาหารหอมตลบอบอวลขึ้นไป หอมไปทั่วเมืองว่ะนะ โอ้ ก็มาหอมไปโขมแขวนเครื่องเทศนั้นเว้ย อันนั้นมันใส่ลาบผมอะ เอามาอาหารเนี่ยมาหอมเลย หอมตลบอบอวลทั่วเมืองว่ะนะ ในเวลานั้นก็ยังมีป้อจายบ้านนอกยากไร้เข็ญใจ๋คนนึ่ง นี่ ป้อจายบ้านนอกนี่ก็เตียวมาไปพบหัน ก็ได้กลิ่นอาหารอันโอชะนี่นะ โอ้ ก็มาใค่อยากใค่กิ๋นแต๊เน่อ ตวยกลิ่นมากะ ตวยกลิ่นมาหันปราสาท โอ้ ก็เลยว่า โอ้ เป๋นว่าต้านเศรษฐีเปิ้นกิ๋นข้าวแปงแสนตำลึง ก็ใค่อยากกิ๋นกับเปิ้น เพราะว่าเอิ้นไปว่า ไอ้ตุ๊กตานี่นะ ไอ้ตุ๊กตาเอิ้นไป โอ้ ต้านเศรษฐี ก็จะมาหอมอาหารล้ำเหลือ ข้านี่ใค่อยากใค่กิ๋นให้กำเนาะ ข้าใค่อยากขอกิ๋นได้สักกำได้เออ อี้ว่า ต้านตุ๊กตายากจ๋นตี้เตียวมานะ จายบ้านนอก ต้านเศรษฐีก็บอกว่า ต้านเศรษฐีก็บอกว่า กิ๋นได้นะกา ได้ ได้ แต่ไปกิ๋นเปล่าๆ ไปได้จาใด ถ้าใค่อยากใค่กิ๋นเนี่ย ต้องมาทำก๋านทำงานหื้อข้าเถิง 3 ปี๋ จะได้กิ๋นคาบนึ่งว่ะ ดู โอ้ ทำงานหื้อต้านเศรษฐี 3 ปี๋ จะได้กิ๋นคาบเนี่ยว่ะ โอ้ คนบ้านนอกไร้เข็ญใจ๋นั่นก็ตอบโอเคว่ะ ตกลง เอ้า ข้าจะทำงานหื้อต้านเศรษฐี 3 ปี๋ว่ะ จะฮับจ้างต้านเศรษฐี 3 ปี๋ จ๋นครบ 3 ปี๋ปอดีโยมนะ เมื่อว่าครบ 3 ปี๋แล้ว เมื่อจะได้สำรับอาหารชนิดนั้นแล้วเนาะ จะได้กิ๋นแล้ว เขาก็ถูกเจิญเข้าไปอาบน้ำชำระก๋าย อาบน้ำอบน้ำหอมอย่างเศรษฐีนะกะ แล้วก็ขึ้นไปนั่งอยู่บนบัลลังก์แก้ว เหมือนกับอย่างต้านเศรษฐีทำน่ะนะ ปอตี้จะก่ำลังจะลงมือกิ๋นข้าวติ๊บนะ ดังนั้นแล้ว ตี้ไหนได้ ปรากฏว่าพระปัจเจกโพธิองค์นึ่งต๋นนึ่งน่ะ เหาะมาจากเขาคันธมาศ นี่ มายืนจุกอยู่ปรากฏอยู่ส่องหน้าของเขาน่ะ เขาก็จึงกึ๊ดว่า เฮานี่อดมื้อกิ๋นมื้อ อดอยากก๋านอาหารจาติแล้วจาติก่อนนี่ บ่ได้ตานสักเต้าใดนะ แต่ว่าเฮาเป๋นลูกจ้างเขาเนาะ เถิง 3 ปี๋ เฮาก่ำลังจะได้กิ๋นข้าวอาหารติ๊บวันนี้นะ เอาละ 3 ปี๋ตี้เฮาจะได้กิ๋นเนี่ย เฮาจะขอยกยอดไป เฮาจะเอาข้าวเนี่ยนะ ไปใส่ เพราะว่าจาติก่อนนี่เฮาทำได้หื้อตานมาก่อนเนาะ เฮาถึงถูกไล่เข็ญใจ๋ บ่ได้กิ๋นได้ตานกับเปิ้น คราวนี้เฮาจะหื้อตานว่า โอ้ แต่เอาข้าวติ๊บนี่นะ ตานเศรษฐีนะ 3 ปี๋นะ จะเอาหื้อตาน ปอกึ๊ดได้ดังนั้นแล้ว เอิงเอ๋ย กึ๊ดได้ดังนั้นแล้ว จะปิดลิเกบ่ ก็เอาอาหารสำหรับตี้พิเศษนั่นนะ 3 ปี๋ได้กิ๋นขาบน่ะ ไปใส่บาตรพระปัจเจกโพธินั้น นี่ โอ้ ปรากฏว่า พระปัจเจกโพธินั้นก็ใค่หื้อเขาได้เลื่อมใสยิ่งขึ้นนะ ก็อธิษฐานนะ พระโพธินั้นเปิ้นก็อธิษฐานว่า จุ่งหื้อบุรุษนั้นแลหันเฮากระทั่งจ๋นเถิงเขาคันธมาศเน่อ ปรากฏว่าจายละยากไร้เข็ญใจ๋ก็ผ่อไปต๋ามตี้เปิ้นเหาะไปนะ อธิษฐานแล้วก็เลื่อนลอยไปต๋ามอากาศเน่อ พระเมฆโพธิ อ๋อ บ่ใจ้ ได้เมฆโพธิมานามสกุลเปิ้น พระปัจเจกโพธินะ ลอยไป เมื่อเถิงเขาคันธมาศแล้วก็แจกว่า แจกอาหารเหล่านั้นนะ หื้อกับพระปัจเจกโพธิตังหลาย โอ้ เป๋นว่าเปิ้นมีกั๋นหั้นจัดหลายตุ๋นว่ะ ปรากฏว่าเขาเอาแจกตะฮือก็ตึงซ้ำเสี้ยงว่าได้ฉันได้กิ๋นหมดอ่ะ พระปัจเจกโพธิน่ะได้ฉันเหมือนกั๋นหมดว่ะ ทำหื้อบุรุษนั้นนะ บุรุษนั้นกับมหาชนได้แลหันแจ่มแจ้ง หันเหมือนกั๋นหมด เปิ้นดลบันดาลหื้อหันน่ะ เศรษฐีก็เกิดความเลื่อมใสยิ่งขึ้นนะ จึงแบ่งสมบัติหื้อตุ๊กตาแถมกึ่งนึ่งอ่ะดู โอ้ แบ่งทรัพย์สมบัติหื้อตุ๊กตา คือยากไร้เข็ญใจ๋ตี้คนบ้านนอกอะนะ หื้อแถมกึ่งนึ่ง แล้วก็เวลาจายตุ๊กตายากไร้เข็ญใจ๋น่ะ ตี้หื้อตาน ได้ทำก๋านละสังขารไปในจาตินั้นแล้ว ก็ไปบังเกิดบนสวรรค์ เสวยทิพยสมบัติอยู่ตลอดหนึ่งพุทธันดร แน่ แล้วก็หมดจากบุญสวรรค์แล้วก็ลงมาเกิดในมนุษย์โลกเมืองคน ได้มาบังเกิดเป๋นบุตรในตระกูลอุปัฏฐากของพระสารีบุตรกรุงสาวัตถีนะ มีจื่อนามว่าสุขกุมาร นี่ เกิดมาเป๋นสุขกุมาร เวลาว่าสุขกุมารนี่ก็คือว่าจะได้ไปบวช บวชเป๋นสามเณรนะ ได้จื่อว่าสุขสามเณร เออ เปิ้นมาเกิดมาทำจาติเป๋นสามเณรเนี่ย สุขสามเณร บวชแล้วก็ได้สำเร็จเป๋นพระอรหันตา องค์นั้นโด โอ้ เมื่อก่อนนี่เปิ้นเป๋นสำเร็จง่ายเนาะ สำหรับวันสำเร็จพระอรหันต์นั้น ก็มีพระอินทร์ก็ดี ต้าวมหาราชตังสี่ ต้องลงมาพิทักษ์ฮักษาว่า จ๋นกระทั่งได้รับสำเร็จเป๋นพระอรหันต์ก่อนเต็งวัน นี่ พระอินทร์แล้วก็ต้าวมหาราชตังสี่นั้นก็กลับไปบนเมืองสวรรค์ เรื่องนี้เป๋นเรื่องจี้หื้อหันว่าแฮงบุญนะ แฮงบุญในเวลา ว่าเวลาตี้จะทำบุญก็ต้องมีเตวดา อุทิศไปหาเตวบุตรเตวดาโตยก็จะสำเร็จในการทำบุญ จบ ศรัทธาญาติโยม อันนี้จบ มันก็ยาวหน่อยนะ มีแถมเรื่องนึ่งอยู่นะหลวงเนอะ แต่มีแถมเรื่องอยู่นะ อันนี้ไอ้อือ มีจะใด ลองฟังนะหลวงเนอะ อันนี้ก็ไปแถมแบบนะ เป๋นลูกน้อง ลูกศิษย์ลูกหา เป๋นบริวารของนางวิสาขานะ นางวิสาขานี่ โอ้ เปิ้นอายุ 120 ก่อนเนอะ นางวิสาขานี่นะ อันนี้เปิ้นว่า โอ้ มหารัตนอุบาสิกาวิสาขาเนี่ย เปิ้นเข้าวัดเข้าวาไป เปิ้นก็เอาของหยังติดไม้ติดมือไปถวายนะ ปิ๊กมาก็ปิ๊กมาตั๋วเปล่า บ่ใจ้อย่างเฮา ปิ๊กไปตั๋วเปล่า ปิ๊กมา โอ้ ปุดไปปู๋จาหอนึ่งตุ๊ลุงยะ เอามาปิ้นปะลุ่มปุ่มปุ๋ยนะ อ้าว อันนี้แถมเรื่องนะหลวงเนอะ เรื่องของพวกหญิงสหายของนางวิสาขา นี่ ปิ๊จะฮือไปลองฟังบ่เนี่ย โมนเหมือนกั๋นนะหลวงเนอะ โมนตลกแกมตลกด้วย มีอยู่หั้นคราวนึ่งเนอะ ศรัทธาเนอะ พวกผู้หญิงสหายของนางวิสาขาจ๋ำนวน 500 คนโด ขอหื้อนางวิสาขาน่ะ ปาไปเที่ยวสวนอุทยาน แล้วก็มีมหรสพ นี่ เปิ้นมีดุริยะดนตรีด้วยกั๋นเนาะ แล้วปรากฏว่านางตึง 500 นะ ซ่อนไอ้อื้อไปว่ะ ซ่อนไอ้อื้อคือเอาอันสุราน่ะ เอาเหล้าขาวปลอมไปด้วยว่ะ ไปดื่มกิ๋นกั๋นเปิ้นในสวนอุทยานน่ะ เออ กิ๋นแล้วก็สวนเสเฮฮาตบมือกั๋นนี่ เมื่อดื่มไปแล้วก็ขอหื้อนางวิสาขานั่นน่ะ โอ้ เปิ้นว่าเอานางวิสาขานี่เป๋นหุ่นเชิดเนาะ จำได้แล้วนะ ขอตั๋วไปเข้าเฝ้าพระพุทธเจ้าก่อนนะโยมเด้อ ฤทธิ์สุราโด ฤทธิ์สุรามันกำเริบขึ้นโด นางตังหลายกิ๋นแล้วเมาไอ้เอื้อนะ บางคนก็ตบมือโหนโหนโยนโยนว่ะนะ บางคนก็กระพือผ้า บางคนก็ฟ้อน ฟ้อนเล็บฉ่า ตึง ปอง ปด ปด ปอง ฉ่า ตึง มง มดกะไต้ มดถง มันจะร้องโลก ฟ้อนกั๋นว่าบางพองก็จ้อยหั้น เติกมาเตียงฟ้า พองก็จ้อย พองก็ซอ มีหั้นสัปปาว่ามันใส่อื้อแล้วโดเนาะ มันไม่มียางอายว่าเปิ้นว่า แล้วก็ตกในความประมาท บางพองก็ติ่นติ่นโหนโหนโยนโยนว่ะ โอ้ พระพุทธเจ้าทรงทราบ ทรงหาย พระพุทธเจ้าเปิ้นประทับอยู่หั้นแต๊ๆ นะ เปิ้นก็ทรงหายวับไปกับตา เปิ้นเนรมิตหายโตไปแล้ว นี่ มาอยู่ที่ประทับ ขึ้นไปยืนอยู่ปุ้น ไปเปล่งรัศมี จากพระอนุณาโลมนะ บนยอดเขาสุเมน สุเมนบ่ ดู พระพุทธเจ้านะ ไปขึ้นเปล่งรัศมี ทำหื้อเกิดแสงสว่างเจิดจ้า เหมือนกับแสงพระจันทร์เนี่ย ตั้งพันขึ้น ตั้งพันขึ้น แล้วก็ตรัสขึ้นว่า พวกเธอตังหลาย จะมาหาเฮาเนี่ย บ่ควรจะดื่มไอ้อื้อ บ่ควรจะมาเมามาอย่างอี้นะ และเทวดา เพราะเทวดาพวกมารได้ช่องนะ เพราะเทวดาพวกมารได้ช่อง พวกเธอแสดงกิริยาอันบ่สมควรต่อหน้าเฮาเนี่ยเนาะ แต่กะซ้ำเตอนะ มานิมนต์นี่นะ ศรัทธาซ้ำเตอนะ เปิ้น โด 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 นิมนต์ตุ๊ไปเทศน์ธรรมวันศพกันเนอะ เทศน์เรื่องความสามัคคีนะตุ๊ เขาบ่ถูกกันนะ พี่น้องเขานะ พ่อเขาต๋ายนะ เดี๋ยวนี้ตุ๊ ขอเดี๋ยวขอตุ๊ไปเทศน์ธรรมอันความสามัคคีนะ เอาแต๊ๆ เนี่ย เขาบ่เข้ากันนะ ลูกหลานเนี่ยนะ ก็บ่นานยังเทศน์เลย เอาเทศน์หรือบ่นานเทศน์แล้ว ถึงไหนแล้ว พวกมารได้ช่องเนาะ ก็ทำหื้อพวกเธอน่ะแสดงกิริยาอันบ่สมควรต่อหน้าเฮา บัดนี้พวกเธอจงพยายามดับความเมานั้นเสียนะ ดับความเมานั้นเสียเนอะ ปอหญิงเหล่านั้นได้ยินได้ฟังทศสำเนียงของพระพุทธเจ้า ก็เลยสำเร็จโสดาบัน ปุโธ ขี้เหล้านี่มันจะให้สำเร็จโสดาปัตติผลว่ะ ดู ขนาดเมาเหล้านะ หายเมาทันที หายเมาทันทีว่ะ โอ้ ยาติบยาจันเนี่ย พระพุทธเจ้าจึงเสด็จมาประทับนั่งตี้เดิมตามเดิมนะ แล้วก็ตรัสขึ้นว่า อันสุราเมรัยใช่น้ำเปล่า เนี่ย อย่ามัวเมาดื่มเล่นเช่นน้ำฝน ไม่ว่าเหล้าหรือเบียร์พาเสียคน ประสบผลกับความชั่วมัวหมองใจ เปิ้นว่าอันสุรานี่เป็นสิ่งที่ชั่วช้ามากอีหวะ นะ มีคนเป็นอันมากที่ได้รับโทษของสุราดังนี้ บางคนก็ประมาทขาดสติ ขับรถไปเผลอ บางคนการกินเหล้าแล้วนี่ ปุโธ มอกมีจมูกเป็นซาวบุญ มันบ่กลัวไผลูกนะ โอ้โห ตำรวจมันก็บ่กลัวนะ ไปหมดอ่ะ มันหายอื้อแล้วนะ มันกล้าลูก ไปไหนไปคนเดียวไปหมดอ่ะ มันบ่กลัวไผ นี่ เรื่องนี้ก็จบลงไปในหลวงเด้อ พิษของสุรา ก็คือพวกหญิงสหายของนางวิสาขา เรื่องนี้เปิ้นจี้หันว่าสุราทำให้หมดความละอาย ความกลัว ไม่ควรที่จะดื่มให้เมามาเป็นอันขาด จบเลยศรัทธาเนอะ จบไปอันนี้ ก็เป็นนิทานธรรมบทนะศรัทธานะ เล่าหื้อมันหายโมน หายงอมหายงานไปนะ กับอันเรื่องสามเณร สุขะสามเณรเนี่ย จบลงไป ตุ๊ลุงก็กาไว้ เดี๋ยวนี้มันจะมาเล่าลืมนะ ตุ๊ลุงมาขี้ลืม จบลงไป แล้วก็ยังมีแถมอยู่ในศรัทธา มีแถมกำหนึ่งนะ มีแถมเรื่องหนึ่ง อันนี้ก็เป็นของอันครูบาเจ้าเขาปีเนอะ อันนี้นะ เปิ้นมีในธรรม นิทานเรื่องนี้นะ เปิ้นก็บอกว่า จ๊างโตใดขึ้นเต้านั้น อันนี้ มันใจ้ก้าเนี่ย อันนี้มันใจ้ตั๋วลิบอะก้า มันใจ้ มันใจ้ อันนี้มันใจ้อ๋อ มันใจ้ หลงไปละ อันนี้มันแหมเล่มนึ่งนะ ศรัทธานะ ก็คือเป๋นหนังสือของครูบาเจ้าขาวปี๋ ปู๊น เปิ้นอยู่วัดอันพระพุทธบาทผาหนาม อำเภอลี้ปู๊นนะ ศรัทธาเนาะ ก็เอาไว้ก็ค่อยเซาะหาต๋ามกำเนาะ ตุ๊ลุงหลงไปนะ มันหลงไป อันก่อนตุ๊ลุงจะเปิดประกาศข่าวสารงานบุญก่อนเนาะลุงเนาะ แต่กะ ประกาศข่าวสารงานบุญสักหน่อยก่อน ก็จะไปลืมเนาะ ศรัทธาเนาะ ใก้มาแล้ว พูกก็วันตี้ 1 เมษาแล้วนะ วันตี้ 5 ถึง 10 เมษาเนาะ งานออกเมรุพระราชทานเพลิงศพของหลวงป้อท่านพระครูกิตติญาณพิสิทธิ์นะ หรือว่าตุ๊น้าบุญเกิด กิตติญาโณ อายุเปิ้นได้ 84 ปี๋เนาะ อดีตเปิ้นเป๋นเจ้าอาวาสวัดมะครับ ทองไร่ดง ตำบลน้ำดิบ อำเภอป่าซางเนาะ ศรัทธาเนาะ วันตี้ 5 นะ เปิ้นจะลากปราสาท อาราธนาสรีระร่างอันไร้ดวงวิญญาณของครูบาเจ้านะ ไปนอนปราสาทสร้อยเวชยนต์ นกหัสดีลิงค์ตี้หน้าวัดนะ ศรัทธาก็ไปลากปราสาทกั๋นเนาะ วันตี้ 5 นะ แต่ทุกคืนจะมีก๋านฟังเตสน์ฟังธรรม สวดพระอภิธรรมทุกคืนเนาะนะ ถึงวันตี้ 9 และวันตี้ 10 ก็เป๋นวันพระราชทานเพลิงศพนะ คณะสงฆ์ตำบลน้ำดิบ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบนะ แล้วก็พร้อมคณะสงฆ์ทุกวัด แล้วก็คณะศรัทธา ชมรมกำนันผู้ใหญ่บ้าน แล้วก็ตลอดถึงท่านนายกก้า อบต. เนาะ โดยมีท่านอาจารย์ประสิทธิ์ มณีวรรณ ก็เป๋นเจ้าภาพใหญ่ ก็ขอขอบคุณเน่อ แล้วก็ท่านพระครูปลัดทนง ชยาพลโน ครูบาหนุ่มจากวัดโบสถ์น้ำดิบ อันนี้เปิ้นเป๋นประธาน อปต. ฝากประกาศมา ใผจะไปฮับสังฆ์ก็ดี จะไปฮับผ้าไตรก็ดี หรือว่าจะไปออกโรงทานก็ดี ก็ติดต่อได้นะ ตี้ท่านพระครูปลัดทนง ชยาพลโน เบอร์โทรศัพท์ 095 469 2919 095 469 2919 นะ แล้วก็งานต่อไปวันตี้ 8 เมษา 8 เมษานี่เปิ้นจะมีก๋านบวชสามเณรภาคฤดูร้อนนะ ใผจะเข้าร่วมโครงก๋านเอาลูกเอาหลานไปบวชได้ตี้วัดครุฑเวฬุวัณเน่อ หนองเขตนะ ตำบลหนองป๋าสวายนะ อำเภอบ้านโฮ่ง ในมีลูกหลานก็ไปบวชฟรีได้เน่อ หรือว่าจะเฮียนต่อก็เปิ้นส่งเฮียนหมดอะนะ เจ้าภาพภัตตาหารเพลก็ไปเป๋นเจ้าภาพได้นะ ข้าวต้มตอนเจ๊าก็ดี น้ำปานะก็ดี ท่านพระอธิการสมหมาย ชุตินธโร ตุ๊ปี้หมายนี่เปิ้นเป๋นนักเทศน์ตวยนะ นักเทศน์ธรรม เทศน์ธรรมมหาราชก้าเนี่ย เสียงเปิ้นใหญ่เนาะ วันตี้ 8 เมษานะโยมเน่อ ไปนำเข้าโครงก๋านบวชเณรภาคฤดูร้อนได้นะ บวชฟรี ตี้วัดครุฑเวฬุวัณ ตำบลหนองป๋าสวายนะ หรือว่าวัดหนองเขต ต่อไปวันตี้ 3 เมษา พูกฮือนี่นะ จะมีก๋านถวายตานห้องน้ำห้องสุขาในป่าจ๊า หรือว่าในเขตวัดกู่งูลื่นเน่อ ในเขตวัดเขตวา ในกู่งูลื่น เปิ้นแป๋งก๋ำแปงล้อมรอบนะ วัดก็มีหั้นเนาะ เมรุก็มีหั้นเนาะ ญาติโยมนะ โดยพระอธิการประสบโชค วิสุทธิธารี ตุ๊ปี้หนึ่งนะ ตุ๊ปี้หนึ่งนี่เมื่อก่อนนี้ก็เปิ้นก็อยู่วัดพระธาตุดอยน้อยเนี่ยนะ เป๋นลูกศิษย์ของหลวงป้อ จบปริญญาโทก่อนเน่อ แล้วก็ตังป้อหลวงภูมิพัฒน์ ตะกัน หรือว่าป้อหลวงหยุดเน่อ ประธานก๋านก่อสร้างตวยกั๋นนะ ก็วันตี้ 3 เมษาจะตานตี้วัดกู่งูลื่น บ้านสันเจริญ ตำบลน้ำดิบเน่อ อำเภอป่าซาง และวันตี้ 3 เมษา อันเดียวกั๋นเนาะ ต่อไปก็วันตี้ 16 เมษาเน่อ สรงน้ำพระธาตุปี๋ตี้ 2 ตี้วัดสันเหมิงเน่อ วัดสันเหมิงนี่เปิ้นจะมีสรงน้ำพระธาตุปี๋ตี้ 2 แล้ว ปี๋แล้วนี่ โอ้ย โม่น ตุ๊ลุงไปนอนปู๊นน่ะนะ แล้วก็ปี๋นี้ก็วันตี้ 16 เมษาเน่อ วัดของท่านพระครูนันทบุญญาเขต ตุ๊ปี้บุญเติม แล้วก็สามเณรเอาลักษณ์ ปัญโญนันท์เน่อ นะ วันตี้ 16 นะ ป้องกำนันวิวัฒน์ ปัญโญยอดเขาเนาะ ป้อลามติ๊บ แล้วก็แหมงานนึ่ง 16 เมษาเหมือนกั๋นเน่อ เปิ้นจะมีก๋านทอดผ้าป่าสามัคคีเพื่อการกุศล สมทบทุนในการสร้างพระยืนปางลีลา ตี้วัดเสาหิน ตำบลศรีบัวบานเน่อ อำเภอเมือง จังหวัดลำพูน โดยท่านพระอธิการบุญส่ง โสภณจิตโต ตุ๊ลุงส่ง แล้วก็ท่านพระอาจารย์เอกพล ชุตินธโร มูลโลกนะ ศรีบัวบานปู๊นนะ วันตี้ 16 ก็ไปทอดผ้าป่ากับตุ๊ปี้เอกพลเขาเน่อนะ วันตี้ 15 เมษานี่ก็เปิ้นจะอบรมสมโภชเน่อ พระธาตุตวย แล้วก็ 17 เมษานี่ก็จะยกยอดฉัตร ยกยอดฉัตร บรรจุหัวใจ๋พระธาตุตี้วัดใหม่พัฒนา ตำบลยางคราม อำเภอดอยหล่อเน่อ เปิ้นจะมีก๋านสวดมนต์ตั๋นตวย เสกซ้อมย้อมยศเนาะ ในงานตี้วัดใหม่พัฒนา ตำบลยางคราม โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม เจ้าอาวาสวัดใหม่พัฒนาเน่อ กำหนดก๋านพระราชทานเพลิงศพนะ งานออกเมรุพระราชทานเพลิงศพ พระครูมงคลสิริวงศ์ อายุเปิ้น 71 พรรษา 50 อดีตเจ้าคณะตำบลเหมืองแก้ว อดีตเจ้าอาวาสวัดดอนตัน ตำบลเหมืองแก้วนะ ในวันตี้ 21 ถึง 24 เมษาเน่อ อันนี้ก็ปี๋ใหม่เมืองแล้วละ 21 ถึง 24 เมษาเน่อ ก็ไปร่วมบุญตวยกั๋นเน่อ งานออกเมรุพระราชทานเพลิงศพท่านพระครูมงคลสิริวงศ์นะ ปู๊นเหมืองแก้วปู๊นนะ ศรัทธาเน่อ วัดดอนตัน วัดดอนตัน ตำบลเหมืองแก้ว ก็โยมพิสมัยฝากประกาศมาเนาะ เอางานต่อไป ในวันตี้ วัดใหม่หนองหอยเน่อ เปิ้นจะมีงานนะ งานทำบุญวันกตัญญู วันคล้ายวันมรณภาพนะ เปิ้นว่าเนื่องในงานวันไหว้สาบารมี วันกตัญญู วันคล้ายวันมรณภาพของครูบา ท่านพระครูวรวุฒิคุณ หรือว่าครูบาเจ้าอิน อินโทเน่อ เปิ้นอายุ 100 ป๋ายกั๋นนะเนี่ย อดีตเปิ้นก็อยู่วัดหนองหอย เปิ้นก็จะมีขึ้นในวันตี้ 12 เน่อ 12 เมษา ตี้วัดหนองหอย วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อเฮานี่แหละนะ ก็ในวันตี้ 12 เมษาเน่อ ท่านพระครูสังวรยติกิจนะ เจ้าอาวาสศิษย์กตัญญู พร้อมกับป้อหนานปันเขาเนาะ คณะศิษย์ตังหลายตวย แล้วก็งานต่อไปก็คืองานวัดสันมะกรูดนะ สันมะกรูด ตำบลบ้านแป้น อำเภอเมือง จังหวัดลำพูนเนี่ย เปิ้นก็จะมีงานตาน ฉลองวิหาร ตานวิหารเน่อ วัดสันมะกรูดนะ ในวันตี้ 10 เมษาเน่อ 10 เมษา ตุ๊ปี้จิตรกรเขา ตุ๊ปี้แต็กเขาเนี่ย ตุ๊ปี้ก๊อฟเขานี่ อบต. โอนเขา กำนันศักดิ์เขา เปิ้นจะตานวันตี้ 10 เน่อ นะ โอ้ ถ้าบ่เต๋อโควิดเนี่ย บ่มีใผแข่งก๋องบ่เนี่ย โอ้ อดีตตี้ผ่านมานี่โม่นแหละ งานของวัดสันมะกรูด ตำบลบ้านแป้นนะ เปิ้นจะตานวิหารเน่อ วันตี้ 10 เมษานะ ก็ไปร่วมกิ๋นร่วมตาน เปิ้นก็นิมนต์ตุ๊ลุงเหมือนกั๋นนะ จะหาตางไปสักวันก่อนนะ เอางานต่อไป ศรัทธาญาติโยม ขอเจิญร่วมทำบุญวางศิลา เปิ้นว่าพิธีวางศิลาฤกษ์ศาลาการเปรียญนะ สร้างศาลาการเปรียญ ณ ที่พักสงฆ์กู่ขี้เหล็กนะ วัดห้างกู่ขี้เหล็ก ตำบลต้าตุ้ม อำเภอป่าซาง จังหวัดลำพูน ในวันอังคารตี้ 12 เหมือนกั๋นเน่อ ภาคตอนบ่าย บ่าย 2 โมงเน่อนะ ประธานวางศิลาฤกษ์ก็ประกอบไปด้วย คุณถวิล คุณเบญจวรรณ เมืองจีน คุณณัฐวัฒน์ คุณอัญชลี คุณปณพัฒน์ คุณละวิสดา เมืองจีน คุณสิทธิชัย คุณศรีสมร คุณวรัญชัย สุขสิรินะ คุณนนท์ คุณวรรณวราง คุณลัน คุณปัน คุณทัน ยอดแก้ว แล้วก็คุณเชิดพงษ์ กิ่วแก้ว แล้วก็อาจารย์จำลองเน่อ อันนี้เปิ้นไปนั่งนักเขานะ เร็วเน่อ วันตี้ 12 เหมือนกั๋นนะ เวลา 2 โมง 12 ก็บ่าย 2 โมงนะ ตี้วัดกู่ขี้เหล็ก วัดห้างนะ ตำบลต้าตุ้ม แล้วก็ต่อไป งานต่อไปก็วันตี้ 6 7 8 เมษาเน่อ เปิ้นก็จะทำบุญตานอุโบสถเหมือนกั๋น ตี้วัดพระธาตุม่อนจอมผ่อนะ ม่อนจอมผ่อนี่ก็คือหมายความว่า เปิ้นจะตานอุโบสถเหมือนใผนะ ไปผ่อเต๊อะ ใผใค่หันถ้ำก้านี่ ใผใค่ไปจิบกิ๋นยา ยาสมุนไพรตี้วัดครูบาดอยเขาปู๊นนะ วัดพระธาตุม่อนจอมผ่อ เปิ้นจะตานอุโบสถในวันตี้ 8 เน่อ อันนี้เปิ้นก็ประกาศขอหื้อกับอันพระตี้จัดรายการนะ พระนักจัดรายการโซนใต้ของเฮานี่นะ กู้ต๋นกู้องค์เปิ้นนิมนต์ นิมนต์หมดอะ กู้ต๋นกู้องค์ แต่ว่าก่อนตี้จะเถิงวันตี้ 8 ตอนบ่ายนะ เปิ้นก็ขอเจิญประชุมปรึกษาหารือเกี่ยวกับเผยแผ่ก๋านศาสนาของเฮา วิทยุของเฮาอี้นะ จะประชุมกั๋นก่อนเพลตี้วัดดอนจั่นเน่อ ตี้วัดดอนจั่น ประมาณ 9 โมงนี่ก็ไปเถิงตี้อะนะ ตึงคณะสงฆ์จัดรายการ ตึงเวียงป่าเป้า ตึงตังเจียงใหม่ละปูนเนาะ ไปกั๋นเน่อ เสร็จจากหั้นฉันเพลแล้วก็พักกั๋นปอสมควร บ่ายโมงก็อบไป ปานำขบวนกั๋นไปตานโหวัดนะ ตี้ตุ๊ลุงดอยเขาอะ เอาจะตานตอนบ่าย เสร็จสรรพแล้วก็ต่างคนต่างก็ต่างปิ๊กวัดปิ๊กวากั๋นใผมันเนาะ อันนี้ 6 7 8 เน่อ ศรัทธา ตี้วัดพระธาตุม่อนจอมผ่อ วัดของตุ๊ลุงดอย ตุ๊ลุงแก้ว ตุ๊ปี้เป่ง ตุ๊ปี้บุญ ตุ๊ปี้อ๋อยเขาเนี่ยเนาะ โอ้ วัดเปิ้นงามก็ไปผ่อกั๋นเน่อ สำหรับวัดหลวงศรีเตี้ย โดยเมตตาบารมีธรรมหลวงป้อพระครูกัลยาณธรรมนิวิฐ เจ้าคณะตำบลศรีเตี้ย วัดหลวงศรีเตี้ย ครูบาเจ้าเสาคำ เปิ้นก็มีเมตตา ทำก๋านบูรณะปฏิสังขรณ์ซ่อมแซมนะฮะ อุโบสถหลังเก่าตี้มันทรุดโทรมลงไป แล้วก็ซ่อมแซมประตู๋วัดไป ไปร่วมบุญกับเปิ้นเน่อ ว่าจะไปฮับปูนเหล็กหินดินทรายก็ติดต่อเปิ้นได้นะ ตี้วัดหลวงศรีเตี้ย ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง แถมงานนึ่งก็ทุกวันตี้ 23 ของเดือนนะ กั๋นเถิงวันตี้ 23 ของเดือนก็ ตางวัดศาลา ตำบลน้ำแพร่ อำเภอหางดงนะ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน พร้อมด้วยคณะศรัทธา วัดศาลากู้หอหลังคาเฮือนเนาะ ปี้หนานโหน่ง ปี้หนานเจริญ ฝนขาวเขาเนี่ย เปิ้นก็จะมีก๋านทำบุญทักษิณาอุทิศถวาย ไปหาครูบาเจ้าอินตา กตปุญโญเน่อ ครูบาเจ้าอินตา กตปุญโญ เปิ้นละสังขารไปได้เป๋น 2 ปี๋ปู้นละนะ เปิ้นก็จะตานทุกวันตี้ 23 อะนะ เปิ้นก็มีเจ้าภาพตวยนะ ก็ขอประกาศบอกเอิ้นเจิญจวนเน่อ ศรัทธา ไปร่วมทำบุญกิ๋นตานกั๋นทุกวันตี้ 23 ของเดือนนะ ตี้วัดศาลานะ ตุ๊ลุงไก๋ไปไก๋มาก็ยกมือไหว้นะ ยกมือไหว้ วัดเปิ้นตี้พระเจ้าหลวงอะงามนะ ซ้ายมือเนาะ กั๋นเฮาไปตางเจียงใหม่นะ อ้าว ก็ขอตักมาตังไลน์สักหน่อย เอ๊ะ ก่อนปี้น้องเปิ้นก็ฟังกั๋นหลาย เอิ้นไปตังแม่บุญเมืองนะ ห้องห้า ฟังอยู่เหรอ หายหน้าหายต๋าไปแม่บุญเมือง แม่บุญเมืองนี่เปิ้นอยู่ห้องห้า ตำบลต้าตุ้มนี่นะ ลงลาเขาห้องจ้างก้าไอ้น่ะ แม่คำปันน่ะ แม่คำปันก็หายไปเมินเนาะ แม่คำปันอัน เนี่ยนะ เหล่าแสนปิ้งก้าอะนะ พดไปตังแม่จำปี วงฝัน แม่จำปีนี่ฟังตลอดเนาะ เปิ้นอยู่ตุงปูแดงปู้นน่ะ บ้านป้อหลวง นะครับ ว่านะ ป้อหลวงศรีวัง บางคมนิตเขาก็ฟังกั๋นอยู่ แม่สายพินเขา ต้องฝายดอยแดน ป้อดุล ป้ออดุล ปาติคำเขาปู้นน่ะเนาะ ก็ฟังกั๋นไป เอิ้นไปตางแม่สมเพชรเน่อ จากดอยโตน ดอยโตนฟังอยู่ เจ้าก็แม่ ตั๋วแทนปี้น้องตางบ้านขว้าง แม่ไพก็โทรมาอยู่อะ โทรมาอยู่ ตั๋วแทนตางล้องเขือกวาวก็หายไปเน่อ แม่ หายไปเน่อ ตางล้องเขือกวาวอะ แม่เย็น แม่เย็น ปิ่นตาอุ่น ขอบคุณแม่สุทัศน์ ดีมูลเน่อ ตักมาฟังอยู่เจ้า โอ้ อันนี้ โยมป้อบุญธรรม ชัยกาด ฟังอยู่เน่อตุ๊ลุง นี่ ป้อบุญธรรม ชัยกาด จากหมูเปิ่งเน่อ ขอบคุณเน่อป้อเน่อ ฟังอยู่ เจ้าชายเก้าเผ่า จากปี้น้องบ้านทาเนาะ เจ้าชายเก้าเผ่า ฟังอยู่ แต่ท่านเจ้าอธิการวิชา สุจิณโณเน่อ ท่านเจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาล บ้านแซมเน่อ เอิ้นไปตางป้อครูสุทัศน์ กันทวังตวยนะ ป้อครูเปิ้นเป๋นป้อจ๋ารย์ตวยเนาะ อ้าว ท่านพระอาจารย์นิพนธ์ ตุ๊ปี้นิพนธ์ อันนี้วัดพระธาตุดอยสะเก็ดนะ คุณ แต่ฟังอยู่ โอ้ แม่ศรีทร หนองบัวไชยปราการ ตักมา ขอเจริญปอนเน่อแม่เน่อ แม่ไพ หรือว่าแม่อำภาพันธ์ ชัยเมืองยอง นี่ อันนี้เปิ้นก็ฟังอยู่ ฟังอยู่เน่อเจ้าตุ๊ลุง นี่ปี้น้องตังหลายปิ้งเน่อ เปิ้นก็หุมกิ๋นหุมตาน ไปกิ๋นไปตานตวยเฮาก็เดินคืนสีขาวเน่อ แม่ไพเน่อ อยู่ดีมีสุข แม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหลายปิ้งเน่อ หนองผาขาว นี่ฟังอยู่ แล้วก็แม่ทองคำ พรหมมินทร์ อันนี้ก็อยู่ปู๊น อินตะขิน แม่แตงเน่อ เจ้าเปิ้นส่งข้อความมาเนาะ แล้วก็มีแม่ครูทองคำ ทิวงศ์คำ จากเสาหิน เสาหินปู้นน่ะ ศรีบัวบาน อันนี้เปิ้นเป๋น อสม. ดีเด่นระดับภาค ได้ฮับปอนแล้วเจ้า สาธุ สาธุ แม่สุนี กองบุญเนี่ย ฟังอยู่เจ้า ยังบ่หลับเตื้อเจ้า ขอบคุณนะ โยมสุมาลี ใจตา ตักตายมาจากเวียงป่าเป้า ฟังอยู่เจ้า ชัดเจนดีเจ้า ขอบคุณเน่อ แม่แดงอำพร แม่แดงอำพรนี่เปิ้นอยู่แตนดอกไม้เนี่ย โอ้ แม่แดงอำพรนี่เปิ้นมีสวนนะ มีสวน มีของกิ๋นสัปปะ มีหั้นหมดอะ อาจ๋ารย์เขาเปิ้นไปแว่อยู่ แม่เดือนเพ็ญ ทิมหว่างเน่อ อันนี้เปิ้นก็ฟังอยู่หนองหานน้ำบ่อโหลง อันนี้กั๋นว่าจะไปในเมืองเปิ้นก็ไปแว่ เอามะขามเชิมพ่องก้าหยังก้านี่ เอาไว้ตุ๊ลุงเอาไปกิ๋น เอาไปสะหลีหม่อมจื้นตุ๊ลุงอะ เหม่งมา ไว้กิ๋นในรถมันใค่หลับอะ อี้นะ ขอบคุณนะแม่เดือนเพ็ญเน่อ แม่ครูยา กศน. ฟังอยู่เจ้า นี่ แม่อุ๊ยน้องตวยเน่อ โอ้ ป้อหลวงมงคล ป้อหลวงโลยเน่อ มูลชีพ ฟังอยู่ครับตุ๊ลุง นี่ อันนี้ปี้น้องหนองเงิกเน่อ ปี้อ้ายไตโหเฮา ป้อหลวงโลย สมเกียรติ จินนากัน เจ้าเปิ้นว่าดังแล้วครับ นี่ สมเกียรติเปิ้นรายงานว่าเจ้า อัน ตังงานในเมืองเปิ้นดังแล้ว เปิ้นรายงานว่าดังแล้วครับ ขอบคุณเน่อ อัน สมเกียรติ จินนากัน แล้วก็มี นี่หัวหลวงแล้ว ตึงแป๋งฟังอะนะ กะขะ กะขะงะ โอ้ แม่บุญยวง แม่น้อย แซ่พัน แม่น้อยนี่เปิ้นถวายก๋องเพลงก๋องเคิงอย่างนี้นะ ตุ๊ลุงมีความสุข นอนตี 3 โมงอะ ตึงวันนี่นะ บ่าเดี่ยวนี้ซ้ำหื้อเปิ้นมาติดไฟตี้ห้องกุฏิหลวงของหลวงพ่อน่ะ ตี้สากไฟเปิ้นบูรณะเสี้ยงแสนปาย แล้วก็เอาตุ๊ลุงไปนอนหั้นน่ะ บ่ได้ติดไฟดู ติดไฟนี่ได้แล้วเน่อ ติดไฟติดหยังก่อ ก็เอาวิทยุแม่น้อยนะ ฟังก็นอนหลับก็ฟังไป เปิ้นอยู่ปู๊นเน่อ ป่าเหวสันก๋ำแปงปู๊นเน่อ แม่น้อยบุญยง แซ่พัน มีศักดิ์เป๋นน้าของครูบาพรชัยจากวัดพระธาตุสี่ลอยตวยนะ โอ้ สักวันจะไปปรึกษาแม่กั๋นเน่อ แล้วก็สกาย 87 นะ ชมรมสกาย 87 ตวยเนาะ แล้วก็มีแม่จันเรือนใส ก็แม่พันธวรรณะ นี่ จากป่าไม้แดงเนี่ยก่ะนะ ฟังอยู่เจ้า ขอบคุณตังหลายตี้เปิ้นฟังกั๋นอยู่เนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ดีอกดีใจ๋ตี้ว่าได้มาเป๋นส่วนนึ่งตี้ว่าหื้อแม่เขาเนี่ยหายงอมหายงันเนาะ ฟังกั๋นไป ก็ความจริงก็บ่ใจ้ว่าจะมาอู้มาสั่งมาสอนหยัง ก็คือมาเล่าสู่จู๊กั๋นฟังเนาะ ตุ๊ลุงก็ตื่นมาตั้งแต่ตี 1 อะ ตื่นโตนะ ก๋านเถิงว่าเวลาตุ๊ลุงเนี่ยตื่นโต เปิดเพลงบ่าเก่าโบราณหื้ออี่แม่เขาได้ฟังกั๋นไปเนี่ยก่ะนะ เอาละ สายแรกมาปอดี เจริญปอน เจ้า ไหว้สาเจ้า วันนี้แม่น้อยมีกลอน อย่าเผาป่าไม้เลยเจ้า ต้นไม้หนึ่งต้น แป๋งไม้ขีดได้ล้าน ไม้ขีดหนึ่งก้าน เผาไหม้ตึงป่า เป๋นกงเกวียนกรรม ใผได้ทำมา เวรกรรมตันมา หนีตึงบ่ได้ กรรมมีสองกรรม กรรมดีกรรมฮ้าย มันมาตอบส่ายแน่นอน เฮาเผาป่าไม้ ต๋ามป่าสันดอน กรรมมาตัดรอนหมู่เฮาแน่เจ้า ถ้าหากว่าแล้ง ก็แล้งแต๊เล่า ยามฝนกระเจ้าก็โถมเนินนาย ดินฟ้าลงโต้ษหมู่เฮาตังหลาย เพราะเฮาทำลายเปิ้นก่อนเน่อเจ้า หยุดเผาป่าไม้ ญิงจายหนุ่มเหน้า เอ็นดูสัตว์เจ้า ต๋ายในก๋องไฟ ถ้าว่าจะหนี จะหนีไปไหน สัตว์ก็เลยต๋ายไฟเผาเป๋นล้าน เผาป่าหาเฮ็ดไว้เด็ดผักหวาน หมู่เฮาจาวบ้าน ขอหยุดเต๊อะเจ้า เจ้า แบ่งเป๋นสามต๋อนเน่อเจ้าเนาะ วันนี้กำยองวันละกำเน่อเจ้า กำว่า หยังนะ ปุดนะเจ้า ภาษาไทยแปลว่าขาดนะเจ้า แถมกำนึ่ง กำว่าอยู่ปู๊นนะเจ้า ภาษาไทยแปลว่าอยู่โน่นนะเจ้า ไหว้สาเจ้า สาธุ 089 955 6506 เจริญปอน นมัสการค่ะหลวงลุง เจริญปอนโยมแม่หยัง จากอำเภอเทิงฟังอยู่เด้อ ฟังอยู่เจ้า เจริญปอนเด้อ หายดีแล้วกั๋นเจ้า ดีแล้ว ดีแล้ว ปกติดีแล้ว ดูแลตั๋วเองแต๊ๆ เด้อ สาธุ สาธุ 15 วันก่อนนะ ดีแล้ว อ้าว ว่าก่อน ปี้นันปึ้ง ว่าปี้หื้อพอง ปี้นันปึ้ง ครับ ลุง น้องเบลอะ ครับ แต่เจ๊านี้ได้ฟังกั๋นต๋อนตี้สวดมนต์อิติปิโสพอดีครับ เนี่ย มันดักไปกำ มันถึงต๋อนนั้นพอดีเลยครับ เพลงจบดีสักกำ มันดักไปกำ โอ้ เขาลงในเมืองอะ ครับ โอ้ จะได้ก็หื้อก๋ำลังใจ๋ตุ๊ลุงครับผม สบาย โอ้ ไปถึงกาดแล้ว ขอบคุณเน่อ น้องเบล พอไปกาดแล้วว่าหั้น เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ โอ้ อันนี้เสียงป้อย แม่สีทอนแน่นอน อันนี้หนองบัวไชยปราการเนาะแม่เนอะ เจ้า หนองบัว ฝนตกก่อตุ๊ลุง มีกะฮ้อนเหรอ มีฝน ตกน่ะ แฮ่ แต่บ่ได้หมั่นตกได้กะเด้ มันจุ่มเย็นดีล่ะ จุ่มเย็น จุ่มเย็น ตั้งดอยหล่อดอยน้อยได้มันถึงคิว เจ้านี้นะ ชัดเจนดีเนาะ เจ้า โอ้ เสียงปกติแล้วเจ้าตุ๊ลุง เสียงปกติแล้ว หายแล้วเหรอ โอ้ ดีละ เจ้า ขอบคุณหลายๆ เนอะ เจ้า บุญฮักษา กำลังใจนะตุ๊ลุง สาธุ บุญฮักษา บุญฮักษา มีน้องไชยปราการมาแล้ว ไชยปราการ เดี๋ยวเมืองฝาง เดี๋ยวก็แม่อาย ศรีนวล ศรีโจม เจริญปอน นมัสการเจ้า แม่จันโสม เมืองฝาง โอ้ ฝนตกมาแต่คืนเขา เย็นดีซะ โอ้ ฝนตกแล้วล่ะ ฝนตกแม่อาย แม่อายเย็นดีเนาะ หายดีแล้วเนาะ ตอนนี้นะ ปกติอ่ะ ปกติอ่ะ เสียงดีแล้วเหรอ เสียงบ่โค้งแล้วเหรอ เจ้า ก็นี่ไปให้มันได้ติดเนี่ย ติดสองติดสามนะ จังเปิ้นนั่นนะ แม่นน่ะ แม่นน่ะ แต่กะ ป้องกันดีๆ ป้องกันดีๆ กินกระทังไว้เจ้า ตลอด กินน้ำอุ่นตลอด ฟังอยู่นะเจ้า จ้ะ ขอบคุณแม่จันสมหลายๆ เนอะ โอ้ เจ้า ดีใจด้วย ฝนตก ฟังอยู่ เพื่อกำลังใจกู้ตนกู้องค์เนอะ นะกะ ก็เดี๋ยวก็ฟัง เดี๋ยวพระครู โทรมาได้เจ้า โอ้ ดีแล้ว นมัสการเจ้า สาธุ สาธุ เพิ่นโทรมาก็ดีใจแล้วเนาะ ก็เดี๋ยวก็ฟังพระครูต่อนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยัง ฟังอยู่เนอะ แม่หยังเนี่ย จากลำปางเจ้า แม่น้อยอุตุดี ฟังเนี่ย ตุ๊ลุงว่าฟังธรรมปะเจ้า อ๋อ แม่น้อยอุตุดี แม่น้อยฟังสถานีไหน บุญญาวาสเจ้า แม่น้อยอุตุดีอยู่หยังก็อยู่ลำปางอะ อยู่ลำปางเจ้า บ้านไหล่นาน้อยนี่เจ้า ไหล่นาน้อย นาน้อยเนาะ รอปอลำปาง โอ้ ชัดเจนเลยเนาะแม่เนาะ ชัดเจนเจ้า โอ้ ดีละ บุญญาวาส บุญญาวาส เจ้า เจ้า โอ้ ดีแล้วกะ โอ้ ขอบคุณ ฟังเนี่ย ตี 3 โอ้ ตุ๊ลุงว่าธรรมม่วนดี ธรรมยองเหรอ ธรรมละไม้ ม่วนดี ม่วนดีแท้ ตุ๊ลุงนะ ขอบคุณหลายๆ อ่ะ ฟังตุ๊ลุงที่ตึงม่วน จินอกจินใจแท้ พวกก็มาอยู่เนอะ พวกเจ้านะ เจ้า เจ้า สาธุ สาธุแม่น้อยเนอะ อุตุดี จากบ้านไร่นาน้อยนะ ลำปาง เจริญปอน ไหว้สาตุ๊ลุง รับฟังอยู่เด้อ ชัดเจนดีครับ ปะนั้นประเสริฐอะ ครับ ครับ โอ้ ครับ สายไกลมาบ่อยแท้ สายไกลมา ครับ ฟังเสียงตุ๊ลุงแล้วม่วนอกม่วนใจครับ โอ้ เทศน์ก็ม่วน สั่งสอนหยังทุกอย่างทุกอัน โอ้ สีแจ้งก็สว่างดีครับ ได้ยินแล้วยกดีใจครับ นำธรรมคำสอนนั่นเนาะ นาน้อยนาแดงเนาะ ครับ ครับ นาแดงนาน้อย จากจังหวัดน่าน ครับ วันใดบ่ได้ฟังก็อยู่บ่ได้ครับ ต้องฟังตลอดครับ มันยามนะ มันตื่นเจ๊าอ่ะ ตุ๊ลุงอ่ะนะ มันตื่นเจ๊า ครับ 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 ฟังเปิ้นพร้อม เจ้า เสียงเจ้าแล้ว โอ้ ม่วนครับ โอ้ ศิษย์โยมกันนักเนาะครับเนาะ ได้โทรกัน โอ้ ม่วนครับ ธรรมะสีขาวเลยครับเนาะ ลงกลุ่มลงหมู่นี่ครับเนาะ โอ้ ครอบครัวใหญ่เนาะ เนาะ ครอบครัวใหญ่ ครับ ครอบครัวคนสีขาว อันเป็นว่าเสียงของ เสียงของ เสียงของรถเจ้าที่ที่ไหนครับ โอ้ ได้ยินเสียง เป็นม่วนอกม่วนใจ ขึ้นอกขึ้นใจครับ แม่นแล้ว แม่นแล้ว ขอบคุณปานานเด้อ ยินดีหลายๆ ครับ กำลังใจตุ๊ลุงนะครับ สาธุ ได้อยู่ดีมีสุข อายุมั่นยืนยาว เป็นลมโพธิ์ลมไทร แก่ปวดออกไม่ออก บ่ทุกข์กะต่อไปครับ โอ้ ขอบคุณปานาน พุทโธ สาธุ ปกปันป้อนจะดีเนอะ พี่น้องบ้านไกลเนอะนี่นะ ปานาน แม่ใหม่ศรีวิชัยครับ พวกเราฟัง บ้านไร่นะ ปุ้นน่ะ ป่าไผ่สันทราย แม่ใหม่ แม่ใหม่ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สมภัทรอ่ะ แม่พินนะ เจ้า แม่สมภัทรเนาะ แม่สมภัทร เจ้า แม่สมภัทรนี่แม่ย้อยสันทรายเนาะ เจ้า เป็นกำลังใจตุ๊ลุงเนอะ ขอบคุณหลายๆ เนอะแม่เนอะ บุญฮักษาเนอะ เจ้า แม่สมภัทรเนาะ เจ้า ฟังตลอดเนาะ 0899556506 อ่ะ โทรเข้ามากันเนอะ เวลาตุ๊ลุงหลาย แบ่งกันเนาะ เปิ้นอู้พอง เฮาอู้พองอะกะ เจริญปอน นมัสการครับ ตุ๊ลุง เวรุวัน 03 นะครับ โอ้ เวรุวัน 03 อ่ะ เป็นหื้อพอง คือแล้วนี่ไปเป็นเจ้าภาพเนาะ ครับผม ครับ คนหลายหลวง กำลังใจครับตุ๊ลุง ฟังกู้เจ๊ามาบ่ตันเปิ้นครับ ดีใจ ดีใจ ดี 60 โทรมาอีกก็ โอ้ 60 ผู้ใหญ่เฮาเนาะ โทรมาให้กำลังใจ ขอบคุณหลายๆ เด้อ เวรุวัน 03 จากเวรุวัน 15 สาธุ สาธุ 61 เด้อ ครับ 61 61 คือแหละเปิ้นไปปิ้นเจ้าภาพพุ่นน่ะ เวรุวัน 04 เปิ้นได้ละสังขารไป จะเผาวันนี้ละเน้อ ตั้งศพบำเพ็ญกุศลไว้ที่วัดบ้านห้องหลวงเนาะ เคลื่อนศพวันนี้เน้อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่ ชัยปราการเจ้า อ๋อ แม่สวรักษ์อะ เจ้า โอ้ ฟังตุ๊ลุงอยู่นะเจ้า แม่สวรักษ์ ชัยปราการ เจ้า เป็นกำลังใจให้ตุ๊ลุงนะเจ้า ขอบคุณหลายๆ นะแม่เน้อ เจ้า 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 ฟังตุ๊ลุงตลอดนะเจ้า สาธุ ขอบคุณ ขอบคุณ เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ สาธุ นี่ก็ชัยปราการเน้อ แม่สวรักษ์ อ่ะ สายต่อไปเข้ามา เจริญปอน อะไรสาตุ๊ลุง อัน 60 ผู้ใหญ่แหมผู้หนึ่งเน้อ อันนี้ป้อบุญมี ป้อบุญมี จากเมืองกลาง ชัดเจนดีลุง แต่กะ ฝนมันลงกะ มีฝนเนาะบ่ มี มี ใครมัน มีกะแดดเนาะ มีกะแดด มีกะแดด อ๋อ พวกกูยืนน่ะมานะ น่ะ เขาว่าที่ 1 ที่ 2 ที่ 3 ที่ 4 นี่นะ ระวังไว้ เพราะเนี่ยพายุว่าฤดูร้อนเนี่ยนะ ลมกระโชกแรง ไม่ว่านั่นน่ะ ข่าวว่านั่นน่ะ ครับ ครับ ขอบคุณเน้อ สาธุ สาธุ ป้อบุญมี จากเมืองกลางเนาะ 089 955 6506 เจริญปอน นมัสการเจ้า ตุ๊ลุงยอง แม่ครูอะ แม่นละเจ้า โอ้ แม่ครูลาวัลย์มาแล้ว หายหน้าหายตา เจ้า ได้ไหว้พระ ได้ฮับปอนจากตุ๊ลุง แล้วก็ฟังเทศน์กำยอง แล้วฟังสารธรรมที่มีคุณค่าต่อชีวิตที่เหลืออยู่ โอ้ แต่แม่นอะ พยายามทำใจแล้วตุ๊ลุง มาแวดวันไก่ๆ แล้วเนอะ เฮาปล่อยวางเนาะ เฮาปรุงวางละ เจ้า วันนี้ก็จะไปงานขาวดำแม่อุ้ยฟอง อ๋อ อายุ 92 ดู โอ้ อายุหมั้นยืนยาวเนาะ อนิจจัง อนัตตาเนาะ ตุ๊ลุงเนาะ วันนี้ก็จะไปร่วมงานเปิ้น ได้ไปแปลงก้อนนะเปิ้นเนาะ ได้ไปอ่านก้อนนะเนาะ แม่นละเจ้า นั่นน่ะ เป็นบุญเป็นกุศล โอ้ เจ้า แต่กะปะโถ ขอคิดดีๆ กำแล้ว ก่อนที่เปิ้นจะฌาปนกิจเนี่ย เอาไปฟังก่อน มันเตือนอกเตือนใจนะเนาะ เจ้า โอ้ มีศีลไปตอนเนี้ย ภาษาไทยเนาะ เจ้า ฟังตุ๊ลุงตึงวันนะเจ้า โอ้ ขอบคุณแต๊ๆ แม่ครูเด้อ กู้ตนกู้องค์ก็ฟังหมดเจ้า นำธรรมคำสอนเนี่ยมันเป็นน้ำทิพย์ชโลมใจ โอ้ แต่ แม่นน่ะ แม่นน่ะ ขอบคุณตุ๊ลุงนะเจ้า อ๋อ เจริญปอน ขอบคุณแม่ครูด้วยเนอะ เป็นกำลังใจหื้อเนอะ โอ้ สาธุ เจ้า สาธุ สาธุเจ้า นี่ก็แม่ครูลาวัลย์เนอะ กุยคำ เปิ้นอยู่เมืองจีหลงเนอะ ตังแม่สมจิตเขาละเมืองจีใหม่ ฟังอยู่ แม่นีเขา ไปตังน้อยนานทหารเก่าอ่ะ แม่บุญรวย แม่บุญรวย เจริญปอน ครับ ไหว้สาตุ๊ลุง เจ้าบุญมี เดี๋ยวนี้ปอบุญตันนำแล้ว บุญตัน ติดหลุดตุ๊ลุงเอ้ย ป่าไร่ ฟังตั้งแต่เช้าแล้ว บุญตันป่าไร่ กำลังใจนะตุ๊ลุงเนอะ สามยอดเนาะ ครับ ตำบล ไหว้สา โอ้ ขอบคุณนะปอนเนอะ สาธุ สาธุเนอะ สาธุ เอิ้นไปทางพ่อครูอ้วนบ้านเป่าเด้อเนอะ ฟังอยู่เหรอ แม่บัวพัดเขานะ ก้างหง ก้างหง แม่พันธุ์ เจริญปอน กราบนมัสการท่านเจ้า โอ้ สายบุญมาแล้วนี่ มุนครับ วันตะกี้ไปลำปางนะ น้อยแม่น้อยเนาะ ครับ สดไปเมืองน่านด่า แล้วก็สดมาทางเฟซแหม ตังดอยสะเก็ดหอมบุญมาเนาะตุ๊ลุงเนาะ ครับ เนี่ย สายบุญสายฟังเทศน์ฟังธรรม เมื่อเช้าเมื่อจี้ ตอนบ่ายก็มีแถมเนาะ บ่ายวันนี้นี่ก็ อันท่านพระครูกะ น่ะ ก็เดี๋ยวก็ท่านพระครูก็จะออกอากาศ ครับ เพื่อแถมจัดรายการแถมเนาะ ครับ เป็นสารธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้าทั้งนั้นน่ะ ฟังน้ำฟังธรรม เหมือนเฮาอยู่ใกล้ต้า มีน้ำใจ๊น้ำกิ๋น อยู่ไก๋วัดไก๋วาก็มาฟังน้ำฟังธรรม มาบ่ได้ก็เปิดวิทยุฟังเนาะตุ๊ลุงเนาะ แม่นๆ โอ้ ฝนตกตั้งแต่เจ๊าตี 3 เมื่อ โอ้ ตุ๊ลุงดับเสียงประจำแล้วนะ ตกหลายเหรอ จุ ตกหลาย พอหา โอ้ พอดี พอดี แต่ว่ามัน กะ จุ่ม เย็นดีนะ โอ้ ก็ฝนตกมันเย็นฝนเนาะ วันพูกลุงออกอากาศหรือวันฮือ 2 วันนี่ติดกั๋นอยู่เนาะ สามเจ๊านี่กะ ก็จั่งตี้ได้ยินข่าวมาว่า อันปี้อ้ายจอมยุทธ ป้อเลี้ยงยุทธเฮานี่ เปิ้นจะออกบวชเนาะ ในวันตี้ 4 เนาะ ตุ๊ลุงเนาะ ครับ ผมก็ขออนุโมทนาบุญกับอ้ายจอมยุทธตวยเน่อ ตี้เข้ามาปฏิบัติธรรม ได้ยินข่าวว่าจะปฏิบัติอยู่ตี้วัดเจ็ดลินกี่วันเนี่ย เฮาบ่ฮู้ แต่วันพูกถ้าตุ๊ลุงเกียมตั๋วได้ ผมขอน้อมนิมนต์ตุ๊ลุงเตศน์ธรรมอานิสงส์บวชหื้อกับอ้ายจอมยุทธ ผมจะเป๋นเจ้าภาพก๋านเตศน์เน่อครับตุ๊ลุง อ๋อ ตุ๊ลุงเซาะหาก่อนเน่อ น่าโค่น เพราะวันพูกบ่ตันก็เอาวันฮือนะตุ๊ลุงเนาะ แล้วเซาะหาก่อน อานิสงส์บวชเนาะ น่ะ อานิสงส์บวชเน่อ แล้วก็ปี้น้องลำปาง ละปูน เจียงใหม่ โครงก๋านต่อไปของต้านพระครูอภิวัฒนวิกรมาจารย์เฮานี่ เปิ้นก็จะไปสร้างพระธาตุสามเมืองตี้ดอยขุนตาลหั้นว่าเนาะ โอ้ ฟังแล้วใจ๋ดีต๊ะ พุทธะ ธัมโม สังโฆ ได้สร้างบุญสร้างกุศลตวยกั๋นหื้อหมดเน่อ ถ้าเป๋นไปได้ก็บ่เมินก็คงจะได้ฮับข่าวดีจากพระอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม จะแจ้งกับศรัทธาญาติโยม ผมก็นึกไว้ในใจ๋เนี่ยตุ๊ลุง ถ้าวันใดมีโอกาส ถ้าเปิ้นได้สร้างแต๊ๆ เฮาก็จะขึ้น จะล่องไปตางขุนตาลหั้นเหมาะเนาะ ไปจ้วยกั๋นสร้างกั๋นกึ๊ด หื้อเป๋นอนุสรณ์สถานไว้หื้อกับคนรุ่นหลัง 100 ปี๋ไปตางหน้าเนาะตุ๊ลุงเนาะ ครับผม แม่นอะ กราบนมัสก๋านต้านเจ้า ขอกราบนิมนต์วันพูกก็ได้ วันฮือก็ได้ เตศน์ธรรมอานิสงส์บวชเน่อ เพื่ออนุโมทนาบุญหื้อกับอ้ายจอมยุทธ ครับ อนุโมทนาบุญในก๋านออกบวชครั้งนี้ สาธุ สาธุ แล้วก็เอิ้นมานะ กายกรรม วจีกรรม มโนกรรม เวลาปากล่ำกำเริบ ไผก็ขอลดโต้ษลดภัย เป๋นอโหสิกรรม เปิ้นจะเข้าสู่ร่มผ้ากาสาวพัสตร์ ในวันตี้ 4 เนาะ 4 เมษา เจริญปอน เจริญปอน แม่อยู่ไหน ป่าแดดเจ้า แม่พิมพ์เจ้า แม่พิมพ์มาแล้ว แม่พิมพ์ ป่าแดดเนาะ ฟังนะเจ้า แล้วฟังเพลงตวย ป่าแดดในเมือง โอ้ ดีละ ดีละ ฟังไปเนาะ เจ้า ชัดเจนดีเน่อ ชัดเจนดีเนาะ ขอบคุณเน่อแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ อ่ะ ก็ฟังกั๋นไป โทรกั๋นเข้ามาเนาะ ปี้น้องเมืองฝางก็ดี แม่แจ่ม ฮะ เจริญปอน ไหว้สาเจ้า โอ้ แม่จรูน แม่จรูน ปกปิงเมือง ฟังเจ้าแล้วเนาะ อัน ก็แต่ว่าได้ยินต้านเปิ้นอู้เนาะ แล้วว่าก็ดีใจ๋ตวยอะ มีหยัง สนับสนุนเนาะ เพราะเปิ้นก็คนละปูนเนาะ แม่น ถ้าเปิ้นจะเอาห้องน้ำก่อนเปิ้นละ โอ้ แต่ก็ เจ้า เสียงต้านเหมือนเดิมเจ้า ปกติแล้วเนาะ ปกติแล้วเจ้า ดีละ ดีใจ๋ตวย ก๋ำลังใจ๋เน่อ เจ้า สาธุ สาธุ เจ้า วันนั้นก็มันเมยคัด เมยหวัดธรรมดา ฉีดยาเข็มนี่โกนพอ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ติดหลุดติดหลุดจ้ะ ปี้น้องตังห้วยกาน แม่สายทองเนาะ จ๋ำได้ ขอบคุณหลายๆ เจ้า จ๋ำได้ตลอดกะ แม่สายทอง แม่สายทอง วันนี้ตื่นตี 4 เฮ้ย กิ๋นยาแล้วหลับดีเนาะ ห้วยกานเนาะ ฝนก็อ่อยมาน้อยๆ ฝนตกอะ ตกมันหนัก นั่นน่ะ ตังปู๊นน่ะ ตังดอยสะเก็ดเปิ้นตกหนัก ป่าไม้แดง เอา จะได้กิ๋นเห็ดถอบก่อนเปิ้นก้า ตังปู๊นน่ะเนาะ ตังปู๊นถึงได้กิ๋นก่อนก็เถอะ ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ขอบคุณแม่สายทองเน่อ โอ้ สาธุ แม่สายทองนี่เปิ้นก็เป๋นนักปราชญ์นะ อ่านกลอนก้า ฮ้องเพลงโมน เปิ้นฮ้องตังพระบาทปู๊น เจริญปอน แม่พลอยเจ้า ฮะ แม่พลอยอะ เจ้า นมัสก๋านเจ้า แม่พลอยอยู่ไหน อยู่อันบ้านนั้นนี่เนาะ บ่อสร้าง แต่บ่อสร้าง บ่อสร้าง บ่อสร้างกลางจ้อง เสียงดีแล้วเนาะ เสียงปกติดี โอ้ ดีใจ๋ตวยเจ้า โอ้ อยู่ดีมีสุขอ่ะ กิ๋นข้าวลำ บ่ต้องกิ๋นข้าวลำอะ มัมมัม วันนี้ได้แก๋ง 12 เดือนน่ะ มันมัม อย่างคนเฒ่าอายุ 100 ปลาย ชัดเจนเลยเนาะ แม่พลอยเนาะ เจ้า บ่อสร้างชัดเจนดี ฟัง 104 นะ ฟังกั๋นหลายอยู่เนาะ ชัดเจน แต่เจ้า หายไปกำมัน เจ้า เพลงมันดับไปกำ หลวงพ่อมานิตโทรมาดู มันหายลง ก็ ก็เขียนไป เขียนไปตี้ท่านอาจารย์วิศวัตรเปิ้นก็แปลงมาแล้ว ดีแล้ว อ๋อ อันนี้ก่อนนะ ขอบคุณเด้อแม่พลอยเด้อ บุญฮักษา อาจารย์ อยู่ดีมีสุขเด้อ พอวันที่ 3 อ่ะ เวลามาโตยท่านพระครูมานิตเนาะ รออยู่ตี้หน้าวัดนั่นนะแม่เด้อ เจ้าเปิ้นก็โทรมานะกะ หลวงพ่อมานิตอะ เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่นะเจ้า อ๋อ อันนี้แม่นางโอนะ บ่ใจ้เจ้า ฮะ แม่สุแก้วเจ้า แม่สุแก้วไหนเนี่ย ศรีโพธารามเจ้า อยู่ไหนก่อ ศรีโพธารามเจ้า ศรีโพธาราม แม่นน่ะ แม่นน่ะ ศรีโพธาราม เจ้า สารภีเนาะแม่เนาะ เจ้า สารภีแต่กะ เจ้า โอ้ ขอบคุณหลายๆ นะแม่เนอะ แม่สุแก้ว เจ้า ศรีโพธารามนะ สารภี สารภีก็บ้านป่ากองก็แม่บุญโดนเขา สารภีก็ฟังกันหลายเนอะ แม่บอบอเขาทางป่าล้านบุญโดย แม่เสียว แม่บุญพินนะ อ๋อ แม่ตา แม่ตาใน แม่ตา ฟังตลอดเลย โอ้ ดีกะ แจ้ห่ม กำลังใจเนอะ ฝนตกก่อนนะลูก มีฝนเหรอแม่ มี หูไหนอะวันนี้นะ ถ้าได้คิวจ้ะ คืนก่อนตกกัน คืนนี้ตกจ้ะ ดีละ ดีละ เย็นดีเนาะ ก็ฝนตกก็เย็นกัน ฮ้อนลูก ที่ไหนก็พ่มได้ฮ้อนขนาด แต่มัน พอมันเผาแมงอันนั้น มันตาย แมงโควิดอะ มันสอดฮ้อน ขอบคุณเนอะ สาธุ สาธุ แม่ฟองละออเขาได้ลุกหล่า ลูกตื่นควายนี่แม่ฟองอะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สายพินนะ เจ้า ต้องไฟด้วยแดนเจ้า แม่สายพิน ต้องไฟด้วยแดนมาแล้ว พาดพิงไปหน่อยนะเจ้า เจ้า ฟังอยู่เนอะ ฟังตวยหลับตวยเจ้า ปิ้นหยังก่อ มันก็อ้างก็ทำกล่อมหลับหรอ เจ้า เปิ้นโทรมาก็ดีใจแล้ว เป็นกำลังใจตุ๊ลุงเนอะ ขอบคุณเนอะเจ้า สาธุ สาธุ เจ้า กราบไหว้สาเจ้า แล้วไหว้สาบารมีธรรมหลวงปอพระครูสุทัศน์ธนัญชโยด้วยเนอะ ต้นตำรับผีหกตัวนะ วางๆ จะไปไหว้สาถึงวัด เจริญปอน เจริญปอน ติดแล้ว นมัสการจ้ะ โอ้ ยายพรนู่นนี่ บุญดูบุญดีได้ออกตัวจ้า ยายพรร้องวัวแดง สันกำแพงแจ้งวัด ร้องวัวแดง เอ๊ะ หลับแล้วก่ะ ฮะ กำลังตื่นนี่มันว่าก่ะ ตื่นเช้าแล้ว อ๋อ ตื่นเช้าละ ฝนตกอ่ะ ตก เปิดเพลงให้ฟังแล้วเนี่ย คุณหมอค่ะ นักร้องเก่า เปิดข้างนอกไง เปิดพัดลมข้างนอก เปิดไปเถอะนะ ซื้อความสุขเนอะ มันฮ้อนก็ เปิดพัดลมให้ ตุ๊ลุงก็เปิดขึ้นโฮง เป็นหยัง เป็นหยัง ดีแล้ว ดีแล้ว โควิดสิตายแล้วนะ น่ะ มันเผาโควิดตายหมด เชิญไปทางตาไลปงชัยด้วยเนอะ ปอครูไพบูลย์ หมอศาสตร์เขาปู้นน่ะ กำนันจิตติ น่ะ กำนันอิทจิตติแปลงทองเขา น่ะ พี่นันโอนด้วยเนอะ ช้างขะ ปู้นน่ะ ช้างขะน้อย นั่นน่ะ แม่ ไปเมื่อไหนนะ อยู่เฮือนน่ะเนอะ ฮะ จื้อแสวงนี่ล่ะ อุ้มพินกำอ่ะ ว่าทำไมลูก ว่าซื้อก่อน ท่านอันน่ะ ท่านแสวงนี่ล่ะ อ๋อ ท่านเจ้าคุณ ท่านเจ้าคุณกับพระเดชพระคุณ ท่านเจ้าคุณพระสุวรรณเมธี เปิ้นเป็นด็อกเตอร์ เปิ้นเป็นเจ้าคณะอำเภอ เปิ้นอยู่บ้านเกาะสะเลมอ่ะ บ้านเกาะสะเลม สันกำแพงปู้น สันกำแพง เป็นคนยอง ใกล้บ้านต้อยเขาน่ะ บ้านต้อยเขานะ ต้อยเขา ยินดีนะยายพรเด้อ ขอบคุณเด้อ ผู้โทรมาแถมใหม่ เกมก่อน เกมก่อน กุหลาบแดงไว้ เจริญปอน เข้ามาใหม่เด้อ เข้ามาใหม่ เข้ามาใหม่ อ้าว เจริญปอน ไหว้สาเจ้าเจ้าลุง โอ้ แม่เพญนะ เอาเลย เจ้าค่ะ ไหว้สาเจ้า แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรม เจ้า ชัดเจนเด้อเจ้าลุงเด้อ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ขอบคุณ เจ้า ได้กำกับกำเนาะ ขอบคุณเนอะ สาธุ สาธุ เจ้า เจ้า มันจะมีอุปสรรคเนาะ อุปสรรคโดยก็ไฟดับพ่องก้า อินเทอร์เน็ตพ่องก้าไอ้นะ แต่อุปกรณ์บ่เอื้อนะ ไม่เอื้อ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงครับ ทางใดจ๊ะเนี่ย อันพี่นัน อยู่ไหน โหล อยู่ทางใด พี่นัน ผมบารมี เดชิต โอ้โห บารมี ดีใจเนอะ วันนี้เปิ้นโทรมา ครับ วังใจชิด โทรมาอู้มาเอิ้น โทรมาให้กำลังใจตุ๊ลุงพ่องครับ อากา อากา ปะโถ กูดีใจเนี่ย แปลว่าปะโถ ตุ๊ลุงยองสุดหล่อนั่นนะ กินข้าวลำปะโถ ตุ๊ปี้สบายดีครับ ก็ตามอัตภาพนะกะ สบายดีแหละ ปลอดโควิดเนาะ โอ้ ปลอด ปลอด โธ่ แต่งยาไปแล้ว ฉีดยา เข็ม 3 แล้วนี่ ครับผม ขอบคุณเนอะ ไหว้สาครับ โอ้ บุญบารมีเนอะ บารมีวังใจชิดนะ อันนี้ก็ไลน์เปิ้นมีก็ส่งหากันนั่นน่ะ เปิ้นโทรมาอีกคำ ขอบคุณหลายๆ เอาสายต่อไป เจริญปอน เวลาหลายอยู่เนอะ ไหว้สาเจ้า ฮั่น โอ้ แม่บุญศรี สร้างเล็งมาแล้ว เจ้า โอ้ย โอ้ อยากฟังนะ แฟนธรรมะตุ๊ลุงนี่กู้หนกู้แห่ง มี กุศลบุญมูลแต๊ๆ เนอะ แถวฝางว่าน่ะเนาะ ฟังนำคำสอนของตุ๊ลุง โอ้ ดีแต๊ๆ เป็นธรรมะตังเจ้าไก่เจ๋ง เราหลับลืมตื่นนะตุ๊ลุงเนอะ ไปปิ้นสัง ปิ้นหยังอ๋อ ตุ๊ลุง เราทำสักคำเนอะ เล่านิทานพ่อง เล่าธรรมพ่องอ่ะได้ เจ้า โอ้ อย่างใดก็ดีถึงกำลังใจเนอะตุ๊ลุงเนอะ โอ้ ก็เสริมความธรรมคำสอน แม่น ทุกอย่างที่สอนสั่ง ศรัทธาญาติโยมเต็มตุ๊ลุงเอ้ย มันก็เป็นนั่นขวัญใจของคนที่เปิ้นตื่นเจ๊าเนาะ แม่นเนาะ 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 มันยาก กำลังใจเนอะตุ๊ลุงเนอะ ขอบคุณเนอะแม่เนอะ บุญฮักษาเนอะ เจ้า สาธุ ไหว้สาเจ้า แม่บุญศรีสร้างเล็งเนอะ นี่นะ เปิ้นอยู่ตุนพึ่งเวงหนองหล่องเนอะ นี่นะ ฟังตลอดเนี่ย เป็นมหาอุบาสิกา มันกินตานที่ไหนไปนะ ไปหมดอะ เหมารถตู้เป็นคันกัน นี่นะ สายบุญจากทางงานเวงหนองหล่องเนาะ โอ้ สายบุญมาทันแล้ว ไหว้สาครับ ครับผม เณรรัก ไหว้สา เณรรัก ครับ วันนี้ก็เราได้มีโอกาสได้ฟังน้ำฟังธรรม มีโอกาสได้อู้ได้จ๋าเนาะ ครับ อ๋อ วันนี้ก็ม่วนเนอะ แฟนคลับรายการญาติธรรมทั้งหลายเปิ้นก็โทรกันมา ครับ มหาบดีนี่ โอ้ บ่เข้าบ่ได้เลยเนอะ อ๋อ สายแน่นเหมือนกันเนาะ เอาแน่นเนอะ ของหลวงลุงนะ แน่นขนาดครับ อ๋อ น่ะ วันนี้ก็เป็นกำลังใจเสมอนะครับ โอ้ ขอบคุณพระอาจารย์เณรรักนักๆ เนอะ ครับผม กราบไหว้สาครับ โอ้ สาธุ โธ่ แต่ว่าเปิ้นก็มาหื้อข้อคิดกำลุนนี่ฮะ โอ้ เปิ้นละเอียดเนอะ อันนี้นะ นำธรรมคำสอนเปิ้น เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลพร สิทธิอภิวงศ์ ละปูนเด้อ อ๋อ แม่สุแก้ว วันนี้ก็มีบุญแถมวันนะ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมเด้อเจ้า ศิลาพร โอ้ ตุ๊ลุง เปิ้นฟังกันนักกันหลายนะเจ้า โอ้ เผียว ศรีเตี้ย ศรีลาพร ศรีเจริญ ศรีปทุม เผียว ดงบ่าปิ้นหวานเสี้ยงถึงบ้านนั่นน่ะ ดงขี้เหล็กอะ คนใดก็ว่า โอ้ ฟังตุ๊ลุง ก็โทรก็บ่ได้ ก็แม่สุแก้วเป็นตัวแทนกันเนอะ เป็นตัวแทนโทร เจ้า เอาว่าดีแล้ว สายใต้เขาเนี่ย ยังมีแม่อยู่โทรอีกเนาะ อากะ เจ้า ติดตามตลอดเด้อ ขอบคุณเด้อ เจ้าตุ๊ลุง สาธุ สาธุ เจ้า กราบไหว้สาเด้อ อย่างตั้งอันสายตั้งอันบุกก็หา สายบุกก็หาก็มีแม่ไข่แก้วนะ ปวดโต้ เปิ้นก็ฟังกันหลายนะตุ๊ลุงนะ วันนั้นเปิ้นมาเล่งเพลงเนาะ แม่ไข่แก้ว วงคำ บุกก็หา เจริญปอน เจ้า เจ้าตุ๊ลุง ฮั่น มาแล้ว ได้พาดพิงไปหาเนี่ย แม่คำปัน ดักแซบนี่ ไปไหนลุง ฟังอยู่เนาะ ฟังตลอดนะ มาโทรหาตุ๊ลุงนะ เหล่าสันปิ้ง เหล่าสันปิ้ง อีกะฟังให้กัน กันโทรมาไปหัวเปิ้นฟัง ดีแล้ว ดีแล้ว กำลังจี่อยู่ตุ๊ลุง หยังก่อ ดอกแก้กำลังจี่ ดอกแก้ขาวนะ ดอกแก้ขาวนะ กำลังจี่อยู่เนาะ เจ้า ตุ๊ลุงเต้นพญาเจ้าเมืองอะ เสนามาเขามาเก็บหมดอะ ไม่เก๊นี่ก็หาโหมเหมือนกันเนอะ เปิ้นมีการมีงาน อีเก๊เปิ้นนอนด้วยกะ มันแรงมาก นั่นกะ โอ้ นึกถึงความทรงจำกำเดิมๆ ปีนั้นปีเนาะ ปวดโต อีเก๊กำลังหลีดในแรงมาเนาะ ปวดโต พายุมาแล้วนี่ พายุแต้เนี่ย ปวดโต ถ้ายังไง ตัวใครตัวมัน แล่นลุงกัน นั่น ขอหกขอว่าสดๆ อ่ะ ปวดโต เสนาอามาตย์พญาเจ้าเมืองเขา พายุมันได้แล้ว มเหสีเขาโลนเข้ามา ลุมแฮงแต่เขานั่นแหละ ปิดตาดิมน แข่งกองโลงกานี่ วัดตุนแก้วนะ แต่ตุปีเออะ พระครูรัตนสิริวัฒน์นี่เนาะ เจ้าคณะตำบลเนาะ ขอบคุณแม่คำปันเนอะ บุญฮักษาเนอะ สาธุ ตุ๊ลุงก็อู้ไปละ ไปละ มื้อเปิ้นอู้กันละนี่ตุ๊ลุงก็ สุมาเนอะ แม่คำปันเนอะ เจริญปอน เจ้า สาธุเจ้า แม่น้อม พุทธวงศ์ ป่าตาจ้างเนาะ แม่น้อม เจ้า ท่าช้าง เวียงหนองล่อง ฟังเจ้าแล้วเนาะ ชัดเจนดีเนาะ เจ้า ขอบคุณ จบข่าวพอดี ได้อยู่ 29 สายนะ สุดท้ายเลยนะ สุดท้าย โอ้ย เดี๋ยวบุญมาหยุ่นๆ เดี๋ยวอินดูเปิ้น เจริญปอน เจ้า ก็ไหว้สาเจ้าตุ๊ลุง ท่าน จากแม่ขันแก้วป่าแดงนี่ โอ้ เจ้า แม่ขันแก้วป่าแดง ปวดโตหิมเต้นเปิ้นเนี่ย เจ้า ป่าแดง เดี๋ยวนั่งฟังชาตินี้นะเจ้า ป่าแดง วันนั้นก็ไปปิ้นเจ้าภาพพู้นแล้วเนาะ การสืบชะตา ป่าแดง เจ้า ป่าแดงฝาง โอ้ ขอบคุณนะแม่ โอ้ ฝนตก ฮะ ฝนตกดีตุ๊ลุง โอ้ ฝนตกดีเนาะ มันไปขอนทางปูนดู ทางดอยหล่อนี่มันได้คิวด้วยนะ แห้งแล้งอยู่ เผาโควิดไปเลยๆ เอา ขอบคุณนะแม่เนอะ ขอบคุณหลายๆ เวลาตุ๊ลุงจบพอดีเนาะ ขอบคุณเนอะ แม่ทอง แม่ทอง ลูกหล้าโคฮอม โทนสายเกินเนอะ ยายน้อยกาดนัด แม่อยู่บ้าน อำเภอเทิง น้องเบี้ยว นักร้อง แม่สีทอน หนองบัวชัยปราการ แม่จันสม มณีจักร หลังกาดแม่สาว แม่น้อย อุตุดี บ้านไร่นาน้อย นะ แม่ปอนันประเสริฐ นาแดง นาน้อย จังหวัดน่าน แม่สมผัส แม่ย้อย สันทราย เวรุวัน 03 นะ หื้อกำลังใจ แม่สวรักษ์ ชัยปราการ ป้อบุญมี เมืองกลาง แม่ครูลาวัลย์ กุยคำ จากเมืองจีหลง ป้อบุญตัน ป่าไร่ จากเจดีย์สามยอดนะ หลวงพ่อมณิษฐาวโร สำนักสงฆ์ฮ้อมบุญเนอะ ผู้จัดสอนธรรมมาติด อานิสงส์การบวช อานิสงส์การบวชเนาะ แล้วก็มีแม่พิมพ์ ป่าแดด แม่จรูน ปกปิงเมือง แม่สายทอง ตัวแทนพี่น้องห้วยกาญ แม่พลอยจากบ้านบ่อสร้างกลางจ้องเนี่ย แม่สุกแก้ว อันนี้ศรีโพธารามจากสารภี แม่ตา แม่ตาใน แจ้ห่ม ลำปาง แม่สายพิน ท้องฝาย ยายพร ร้องวัวแดงเนอะ ยายพร แล้วก็แม่เพ็ญขาวเตี้ยจากเวียงตาจ่าง เวียงหนองหล่อง มา อ้ายบารมี วังใจชิดเนอะ 60 ผู้ใหญ่ที่เคารพนับถือ แล้วก็มีแม่บุญศรี สร้างเล็งนะฮะ จากตุ่นผึ้ง เวียงหนองหล่อง สามเณรเอารัก ปัญโยนันท์ จากวัดสันเมืองเนอะ แม่สุแก้ว ศรีลาพร แม่คำปัน เหล่าสันปิ้ง แม่น้อม ท่าช้าง และสุดท้าย ลูกหลานครูหอม แม่ขันแก้ว ป่าแดง ฝางนะ ได้ 30 สายพอดี พอดีกะนะ ขอบคุณกู้เสงกู้สายเนอะ ตุ๊ลุงก็ขอขอบคุณตังคลื่นวิทยุต่างๆ เนาะ ที่เปิ้นออนไลน์มาเนาะ ขอบคุณกู้เสงกู้สาย ไผมันเต้ามันเต้น ผู้ก็โทรมาแถม วันพุธเจ้าก็มาเหมือนเดิมเนอะ ศรัทธาตุ๊ลุงก็จะทำการบ้านมาเล่าสู่จู้กันฟังเนี่ยเนาะ ปิ่นวันวันไป ขอความสุขความเจริญ จงบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเนอะ อย่าเจ็บอย่าจน อยู่ดีมีสุข กินข้าวลำกินน้ำลุงเหมือนกันจุผู้จุคนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง